ขอบรรยายหัวเรื่องพี่น้องรับฟังเสียงเอาใจตั้งจดจ่อ อยากบ่หายตายย้อนโลภนี่ละพ่อ สินสังทองมอบสู่ท่านเป็นของต้อนจากหมู่หลาน ในสถานบ่อนบ้านวังโป่งเกษมสันต์ หลายครอบครัวนำกันแต่กล่าวเอาเพียงย่อ ขอนำเอานายบ้านตาลุงพานออกมาสู่ ชีวิตการเป็นอยู่มีสามคนเท่านั้น บุญทันท้าวเป็นบ่าวแวง คือฟ้าดินกลั่นแกล้งผู้เป็นพ่อมาตายป๋า เหลือลุงพานกับมารดาผู้ซอยพาหาเลี้ยง รับฟังเสียงบุญทันท้าวผู้เป็นเสี้ยงสิกใหม่ มอบมาสู่อ้อมใจไทยอีสานทุกทั่วหน้า ศรัทธาท่านจงรับฟัง กราบขอบคุณทั้งเหนือใต้ ไทยอีสานทุกบ้านซ่อง เมตตาต่อสินสังทอง พระคุณเหลือล้นฟ้า หลานหล้าสิบ่ลืม แสนเปรมปรีดิ์ปลาบปลื้ม จั่งร้องป่าวมาหา ด้วยเคยมาพิงพัก เพิงเงาเซายัง รักยังฝังใจแน่น แสนสิไกลก็ยังห่วง ขอร้องป่าวถามทวง ลืมแล้วบ่พี่น้อง ผู้เคยใส่สวยงาม เขตอุดรบ่อนบ้าน หนองหานที่เคยไป โพนพิสัยหนองคาย แต่เที่ยวไปก็หลายครั้ง ยังคอยสำราญด้วยอุดมดีคือเก่า เสียงเอิ้นหาถามข่าว แถวเชียงคานด่านซ้าย หลายล้นแต่เที่ยวลำ ทางสุรินทร์ถิ่นกำ ยังจำอยู่บ่มีหลง บ้านดงเค็งกิโลศูนย์ ยังอุ่นสวงจำได้ ถามข่าวไปเบิดเกลี้ยง แถวเมืองพลบ้านไผ่ ชัยภูมิบัวใหญ่ อ.พิมายฝ่ายเบื้อง เมืองยา ยาโม บุรีรัมย์ยังเอา ได้เว้าจมระงมหา เคยเยี่ยมยามกายมาบ่กล่าวถึงอย่าใจน้อย สินสังทองยังคอยท่าอาสามาใส่สวง ด้วยจิตใจอันเป็นห่วง เยี่ยมขอก้มกราบเท้า พระคุณท่านจื่อบ่ลืม โอกาสนี้ข้ามีความปลาบปลื้ม นำเรื่องใหม่มาเสนอ เพื่อเป็นของบำเรอ ส่งสนองพระคุณท่าน เป็นนิทานอิงอ้าง คำสอนพระเจ้ากล่าว ไผได้ยินฮู้ข่าว เชิญติดตามเบิ่งเรื่อง ว่าหลานหล้าได้แอ่วฮู้ลำ พระคุณท่าน ในเหตุการณ์บ่อนบ้านวังโป่งเกษมสันต์ บุญทันนามสมมุติแม่นตัวกับผมนี้ ในเฮือนน้อยมีลุงพานกับแม่ ด้วยบุญคุ้มปกแผ่ได้ไปบวชสืบสร้างเรียนรู้พระวินัย พรรษาหนึ่งแต่นับได้ทรงเพศพรหมจรรย์ จั่งได้ลาสิกขามาอยู่เนาในบ้าน ดูว่าสำราญด้วยธรรมดาเป็นบ่าว เดี๋ยวนี้หัวใจหวนโออาว คิดนำสาวผู้แก่นลึง สิไปเล่นเที่ยวสาวมันก็นามื้อนี้ อ้าว หมู่ อันใดไพวัน เป็นหยังมานั่งเว้าอยู่ผู้เดียวคุ้มๆแท้ ไพวัน ตั้งแต่ก่อนเฮาบ่ทันได้บวชนั่นน่ะ เฮาได้สัญญาไว้กับคำผิวว่า ว่าจั่งใด ถ้าสิกขาลาเพศมามื้อใดสิไปสู่ขอเธอให้ได้ โอ้ ว่าจั่งซั่นติ แม่นแล้วไพวัน มื้อนี้เฮาจั่งคิดว่าสิไปหั่นล่ะมื้อนี้ สิไปหั่นล่ะว่าติ เป็นความจริงแล้ว พอดี เฮาก็มีนัดอยู่หั่นคือกันมื้อนี้ ไปหั่นล่ะ แม่นแล้วไพวัน เอ้า เสียง ครับ โธ่ ปุ๊บปุ๊บปุ๊บปั๊บ สิไปไสลูกหล้า เฮ้ย กินข้าวแลงแล้วแหม พ่อลุง เออ ผมคิดว่าอยากไปหาเล่นเดือนหงายงามนำหมู่ พ้อผู้สาวก็สิเอามาเป็นคู่ มีผู้ฮักก็สิเว้าเอามาต้อนอีพ่อลุงซั่นดอกครับ พุ้นติ โอ้ย มันหัวหาวเย็นๆ นะ ลวกมือ ตะกี้มึงคือบ่ว่าจักเทื่อแหน่ ตะกี้บ่ทันคิดพ่อใหญ่ โอ้ย จนสังขารกูสิร่วงโรยเลยเว้ยล่ะ คือจั่งไปมาเว้าเรื่องนี้กูเลยสิบ่ได้อุ้มหลานเว้ยล่ะ แต่กูคือเก่าหั่นล่ะ แม่นหยังพ่อลุง โอ้ย เบิ่งดูลูกมึงกูน่ะ ผมสิลงเฮียนนู่นล่ะ ว่าสิไปเล่นสาวลีน่ะ โอ้ บักเสียงสิไปเล่นสาวว่าติ ป๊าด พ่อลุงบ่ผันมาดีใจแท้ เออ นี่ล่ะเสียงเอ้ย ครับ ไปเล่นเซเล่นสาวนั่นน่ะ กลางค่ำกลางคืนเดิกดื่นแล้ว ฟ้าวพากันมาหลับมานอนเด้อลูกหล่าเด้อ เออ ครับ บ่เป็นหยังดอกครับ การไปการมานี่ บุ้ย ไปให้คล่องมาให้งามเด้อลูกหล่าเอ้ย อย่าไปลักพกตกหาบ บ่ให้ลักให้จกอีก เออ อย่าสะไปลักไปลอ ครับ เห็นอยู่มอจับมาเลย ไก่บักโจ้น่ะ พ่อสิข้างหม้อไว้ถ่า เออ เออ ให้จับมา ให้จับมา อย่างที่น่ะ คุกสิงุ้มหัวเจ้าแล้ว คุก ครับ โอ้ย กูบ่ย้านดอกคุก กูย้านแต่ตารางล่ะ พี่ฟ้าวไปโลด ไป ครับ ครับ ไพวัน เออ ขอออกเดินทางกันเถอะ ไปติหมู่ เดินมาค้าด้วยทางเท้า เราสหายอ้ายหมู่ แสงเดือนฉายพอภูมิภู พอสิสังเกตได้หนทางดันท่องเที่ยว เลยเลาะเลี้ยว เดินเที่ยวตามถนน ชวนสหายหลายคนเป็นเพื่อนพาคุยเว้า ใจของเราประสงค์พอนวลเราอ่องามสง่า บางทีมันเป็นท่าวาสนาทรงอยู่ พอสิได้เป็นคู่ครอง เอิ้นใส่ซุมพวกพ้อง รีบมาย่างนำกัน แล้วแต่ใจไผมันมาดหมายเอาไว้ แต่ว่าใจเราเพ้อถึงเธอผู้รูปหล่อ สาวคำผิวผู้คิดต่อ รีบไปไวอย่าช้า เวลาจ่อย่านบ่ทัน มาเด้อเพื่อน หลายวันวนเวียนว่าย ฤดูกายแถมทาย ขี้ให้เห็นฟังง่าย นั้นหลายเดือนเปลี่ยนปีน ว่าสันสิ้นเปลี่ยนไป ในคิมหันหัวลมลวงมาหนาวแล้ว สาลีข้าวสุกเหลืองเต็มตง แก่นแว่นห้องหัวทง พากันเก็บเกี่ยวกุมดอนใส่ลาน จัดการเฮ็ดหนวดตีเสร็จเกลี้ยง เสียงลมเจ้าหนาวแฮงเอานี่ ยามเดือน 3 เดือน 4 ดังไฟผิงพิงแผ่นผาพื้นตุ้มกะบ่เซา แลงละเซาโออาวหวนหา คำสัญญาเคยนัดละเลยลืมสิ้น สึกมาแล้วหายไปบ่ได้ข่าว ลืมความหลังความเก่า เครียดอิหยังทั้งแท้ตี จังหนีหน้าบ่มา ยามตะวันลับฟ้ามืดค่ำดำเขียว ยืนคนเดียวลำพึงอดีตหลังคราวครั้ง ยังจำได้คำชายอ้ายสั่ง น้ำตาย้อยไหลหลั่ง ยามเขาหืนห่างหน้า บ่มายื้อยองยาม บุญทันเอ้ย อ้ายสิหัวยามยาม ไปยืนเล่ออยู่ทางใด โอ้น้อใจของคนบ่ห่วงหา สัญญาไว้ คำสัญญาสั่งไว้ก่อนสิบวชเป็นสงฆ์ บัดเทื่อลาสิกขาสิล่วงมาหาน้อง คองหลายมื้อหลายวันบ่เห็นมาย หรือแม่นอ้ายเปิดหน้าลืมคำผิวผู้ท่า หรือใดอ้ายจั่งบ่มา ระยะนี้เอื้อยผาเพิ่นก็แต่งงานมีเหย้ามีเรือนไปแล้ว ผิวคิดว่าเวียกบ้านการเฮือนอิหยังทุกสิ่งอย่าง คงสิเป็นหน้าที่ผิวที่สิรับทำต่อไป มื้อนี้ชวนหมู่ไว้ว่าสิลงเล่นเดินหงายเข็นฝ้ายกัน บ้า สากับบีเฮ็ดหยังอยู่คือนานมาแท้ ผิว ถ้าสากับบีโดนบ่ล่ะ หวัดดีผิว จ้า กะโดนติล่ะ พวกเธอมาเฮ็ดหยังอยู่ คือนานมาแท้ ก็มัวแต่งเลขแต่งงายอยู่เนาะ สา บี พวกโตบ่คิดอิหยังติซุมื้อนี้ คำผิว โตสิให้พวกเฮาคิดหยังล่ะ อ้าว พวกโตบ่ฮู้ติว่าหมู่พี่เณรอยู่วัดน่ะ เพิ่นสึกมาหมดทุกองค์แล้ว โอ้ย อีหลีติผิว อีหลีล่ะเว้ยเนาะ โอ้ย ดีใจเว้ยเนาะ เออ ให้ข้าแต่ดีใจอยู่หั่นล่ะ ป่านนี้บ่แม่นเพิ่นมีชู้ใหม่แฟนใหม่ล่ะบ่ บ่แม่นอีหลีติผิว กะซ่างเถาะหมู่ เพิ่นสิมีชู้ใหม่แฟนใหม่ บ่มาเยี่ยมมายามเฮา กะซ่างเพิ่นเถาะ เฮาบ่ต้องคิดอิหยังหลาย มีเวียกเฮาก็เฮ็ดไปเรื่อยๆ ดีกว่าเนาะ แม่นล่ะผิว ไพวัน เฮานี่จวนมาใกล้เฮือนสาวบ่อนเฮาว่าแล้วเด้ ใกล้แล้วติ ใจเป็นหยังมันลดส่งบ่กล้า บัดเห็นหน้าย้านสั่นหลาย หว่ะ ทั้งอยากอายอยากเห็นหน้า เป็นค้างๆ คาๆ ตอนสิเว้ากับอุ่น หัวใจมันลดเป็นวุ่นๆ จักสิเว้าว่าจั่งใดดอก อ๋อ เพราะว่าล่ะ คันมาฮอดแล้วบ่มีคนสิเว้าติหมู่ แม่นแล้วไพวัน โอ้ย จะเป็นขี้ร้ายเนาะ เนาะ จั่งซั้นเฮาขึ้นไปก่อนเด้อ ให้ไพวันขึ้นก่อนเด้อ เฮาสิถ่าอยู่ตาราง สา บี อยู่บ้านบ่น้องหล่า เสียงไผอยู่ตาราง อ้าว พากันเฮ็ดหยังอยู่น้องหล่า โอ้ย อ้ายเสียง น้องน่ะพวมกินข้าวพาเดียวกับแม่ตั๋ว ล้างถ้วยป่นถ้วยแก้วแล้ว หัวก็ได้แต่งตัวนี่ล่ะอ้าย ขึ้นมาแม่ โอ้ อ้ายเสียงตั๋วนี้แม่ เออ อ้ายนี่ล่ะ เป็นจั่งใดอ้ายเสียง สึกขาลาเพศมาแล้วน่ะ คือบ่มาใกล้มาไกลคนนี้เทื่อแน่ คืออยากมาอยู่น้องหล่า แต่ตะกี้เฮาบ่กล้ามา อยากอาย เป็นหยังล่ะอ้ายเสียง ผมบ่ทันปลง โอ้ย ก็ธรรมดาเนาะ บ่สึกใหม่แหม อี จั่งล่ะ ย้านผู้อื่นว่า อ้ายเสียง กินข้าวแลงไปอ้าย บ่ทันกินแล้ว ก็คิดว่าสิมาฮ่วมแลงทางพี้แล้วน้องหล่า อ้าว ก็บ่ยากอีหยังนี่ กับข้าวในครัวยังพอเหลือ โอ้ย สา สวยกูล่ะ พาอ้ายเสียงเข้าไปกินข้าวติล่ะไป แม่นมา คำผิว ถ้าพวกเฮาอยู่นี่เด้อ เฮาสิพาอ้ายเสียงกินข้าวก่อน จ้า ไปเสียงปะ ไปน้องหล่าย่าง คำผิว โอ้ อ้ายเสียง ผิวหวานบ่มาแหม อ้าว บ่มาจั่งใดเนาะ คิดฮอดคำผิวกะด้อ โอ้ย เห็นหน้าก็จั่งแม่นหวานโลดเนาะ บ่ได้หวานดอกคำผิว พี่เสียงมาในคืนนี้ พี่เสียงว่าอยากมาทวงสัญญาเก่ากับผิวเด้ อ้าว ทวงก็ทวง บ่ว่ากันนี่ล่ะ อ้ายเสียง แม่นบ่ บ่คำผิวมีชู้ใหม่แฟนใหม่จากพี่ไปแล้วบ่ โอ้ย ผิวบ่เคยมีจักเทื่อเด้อ ก็คือเก่าหั่นล่ะ ย้านแต่ทางพุ้นแล้ว มีก็ได้ หล่านางเอ๋ย ความรักมาให้มาร่วม บ่หวังลวงอย่าเว้าหลาย อ้ายฮักหลายท่อฟ้า ได้เห็นหน้าก็อิ่มใจ แต่พี่มาบ่ได้ มันมีเหตุบางประการ ทั้งเฮือนซานอ้ายมันจน พ้องบ่มีน้อคนใช้ บ่ได้ไปหาเล่นทางใดคือนางว่า ก่อนสิลงเฮือนมา อ้ายก็หมายใส่เจ้า ความเว้าพี่บ่ลืม อ้ายมีความปลาบปลื้ม ได้มานั่งฟังเสียง ทางหัวใจของเสียง มันชื่นบานสำราญรื่น คืนนี้มีแนวเว้าสิขันเอา คันเป็นท่า เดี๋ยวนี้เดือนเมษา พวกกำลังสิมม เดือนหน้าสิแต่งดอง ว่าแต่เว้าถูกต้อง ให้มันคล้องนำกัน บ่นานวันสิมาขอแต่งดองกินเลี้ยง แต่มันเพียงน้อยใจอ้าย ตายายสิพร้อมบ่ ให้นางไปถามพ่อ ถามญาติพี่น้อง ลุงป้าทั่วกัน ส่วนทางชายว่านั้น ยังมีเรื่องและกังขา เรื่องราคาสินดองนี่ท่อใดบ่ทันฮู้ คันแพงหลายอ้ายบ่มีเงินสู้ ขอถามดูให้นางว่า คันบ่เป็นตาท่า เสียงก็บ่อำเอือ สิเมือบ้านย้านเพิ่นซัง คนสวย คำผิวเอ๋ย ความฮักเธอท่อฟ้าหวังว่าสิมาขอ คันบ่พอใจนำบอกพี่มาเดี๋ยวนี้ คันพอใจกับอ้ายบ่หลายวันสิมาสู่ คันพอใจเป็นคู่หัวเฮียงหมอนฮ่วมอ้ายให้ลองเว้าเบิ่งดูคำผิว อีนางฟังความเว้า หมายเอาเอ้ยเว้า สามสำนวนว่าอยากเข้าไปซ้อนความสอง แต่ว่าทางอีน้อง พ่อแม่บ่ทันถาม เว้าไปตามภาษาหนุ่มสาวกันเนาะอ้าย สินดองหลายหรือน้อย ตัวของนางบ่กล้าว่า อีกคำตามสัญญา คำผิวนางน้องบ่ย้าน บ่หานสู่สิพรเอง บุญทันเอ้ย ตกกระเทิน ว่าได้เป็นหน้าเจ้ง คันบ่แน่บ่หานยิง สัจจะยิ่งคือความรัก บ่มักไผคืออ้าย พี่เป็นชายนางก็เป็นหญิงแท้ บ่ผันแปรให้อ้าย อุปสรรคทั้งปวง ถ้าหากใจพี่กล้า อาจสิหนีหน้าไปเฮ็ดหยัง ก้าวมันไปบ่ต้องยั้ง ยังวันหนึ่งก็คงสม ตัวนางจมใจหมาย ฮ่วมพี่ชายทุกแลงเศร้า บุญทันเอ้ย อ้ายไปหาคนเฒ่า มาอมเอาน้องบ่ว่า คันหากถึงเวลา อ้ายสิมาฮ่วมห้อง อีนางน้องบ่ว่าหยังดอกพี่เอ๋ย อ้ายเสียง คันมักคันฮักผิว ให้พ่อให้แม่มาฮอดมาถึง ผิวก็บ่ว่าตั๊วละอ้าย ว่าแต่อ้ายเสียงเว้ากับผิว เว้าให้เว้าจริงเด้อ อย่าตั๋วผิวเด้อละอ้าย จ้า คำผิว พี่พูดจริงทำจริงล่ะกับคำผิวนั่นนะ บ้า แม่นอีนางมันคุยกันกับผู้ใด เดิกดื่นเที่ยงคืนบ่เห็นมาหลับมานอนนี่เหรอ นางเอ้ยนาง จ้า มึงคุยกับผู้ใดลูกหล่า โอ้ย หมู่ไอ้เสี่ยงเพิ่นมาเล่นนำขี้ดอกพ่อ เสี่ยงใด ไอ้เสี่ยงบุญทัน หึ เสี่ยงบุญทันลูกยายบัวผันลูกเฒ่าโล้นนั่นติ จ้า ปาดโธ่ เว้ากันเบิดคืนเบิดวันบ่ไปหลับไปนอน กูว่าแม่นมึงเว้ากับผู้ใด บัดใดแท้มึงเว้ากับลูกเฒ่าโล้นหลานเฒ่าโล้นนี่ติหือ พ่ออีผิว เว้ากับคนซุมนี้ตาย 10 ปีบ่ขอห่วม ความที่กูเคียดแค้นมันแท้ตั้งแต่โดน บักเสี่ยง ครับ มึงน่ะเป็นลูกเฒ่าโล้นอย่ามานั่งเฮียนกู ปิดประตูลงเฮียนไปอย่านั่งโดนมันเปื้อน กูขอเตือนมึงไว้หัวคันไดอย่ามาย่ำท่ามึงขืนล่วงล้ำระวังไว้อีกเทื่อหลัง ว่าจังไหน มึงสิไปหรือบ่ไป พ่อครับ ผมบุญทันนี่มาเล่นนำคำผิวตามธรรมดาบ้านเมืองซื่อดอกครับ บอกแล้วจักกี่ครั้งก็ยังนั่งทรงเฉย คนจังมึงกูบ่เอาเป็นเขยให้เสื่อมสูญบุญเขา เซากันสาแต่เพียงนี้หนีไปเสียประโยชน์ ชาติแล้วมึงกูบ่ขอเกี่ยวของจองหองแท้แต่แม่มึง ไป ลงเฮียนกู อย่ามานั่งเฮียนกูอีก อีผิว ไปนอน พ่อนางเอ้ย พ่อเป็นหยังจังค่อยเว้าจังซั่น มันเป็นสิ่งที่เสียหาย อ้ายบุญทันลาวมาดี พ่อสร้างมีแต่ความอาย ทำให้อายชาวบ้านปงหวานเพิ่นสินาย พ่อนางเอ้ย ไล่อ้ายลงจากบ้าน มันขายหน้าส่ำใด พ่อสร้างคิดไกลไกล เสียผู้ใหญ่บ่เคยเห็น ควรบ่ควรสังหารเป็น บ่ไต่ตองให้มันแจ้ง พ่อรุนแรงกับอ้าย บ่มีอ้ายเอ้ยแม่แต่น้อย พ่อนางเอ้ย มีอีหยังพ่อควรเว้าค่อยๆ เพิ่นก็คงสิฮู้ ลูกหายท่าเดียว ลูกบ่เคยกล่อมเกลียว ทำชั่วเกินประมาณ พ่อสังหารรุนแรง ไล่ชายลงบ้าน ทั้งสงสารอวนอาย ทั้งอยากอายแล้วกะท้อ หันมาเว้าต่อพ่อ ทั้งฟูมฟายพระเนตรย้อย เหลือใจเด้พ่อแม่เอ้ย เหลือใจเด้ พ่อจ๋า อยู่กับไอ้เสี่ยงฮักกัน มาเล่นนำกัน มันก็บ่มีความผิด บ่มีความเสียหายหม่องใด บ่แม่นบ่พ่อ บ่มีความเสียหาย แต่กูบ่พอใจ บอกมันลงเฮียนหนี ไล่มันลงเฮียนหนี กูบ่มักเสียแนวแถวพันของมันอีผิว เอาอีบอกมันไป คำผิว คำผิวจ๋า ฟังพี่พูดก่อน สำหรับความรักของพวกเรานั้น คงสิบ่ได้ร่วมกัน พี่กลับก่อนละพี่ อ้าว ไอ้เสี่ยง อย่าฟ้าวไปอ้าย มึงเอิ้นนำมันเฮ็ดหยัง มึงเอิ้นนำมันเฮ็ดหยัง มึงเสียดายมันแฮงแท้ติ หือ อีผิว หนีไปหลับไปนอน คันมึงฟังความกูให้มึงไปหลับไปนอน คันมึงบ่ฟังความกู มึงสิหนีไปตายไสกะซ่างหัวมึง ไป บุญทันเอ้ย อ้ายบ่ฮู้ว่าน้องหอบพาพรมา ก่อนสิลงเฮือนมา พ่อเอียมบ่มี ตอนนางหนีตามสู่บิดานางบ่ได้สั่ง หวังสิมาเพิ่งอ้ายพายพี่หลับอีเสียง คันแม่นอ้ายบ่เลี้ยงหรือสิไล่อีนางหนี บ่มีความยินดี ให้ใครควรเบิ่งดูอ้าย นางหนีหมายมาแล้ว แนวใดเอ่ยมอบให้พี่ รับชีวิตน้องไว้ไป อย่างลำดู ว่าจั่งใดหม่อมสู่ น้องขออยู่เฮือนนำ พี่พาทำงานหยัง สิซอยแฮงเฮือนอ้าย นางนี่หมายมาสอน อยากขอส่งสอนซื่อ บ่รับน้องนี่เป็นเมีย ขอเป็นเพียงแหล่งใจ พี่เสียงอ้ายสิว่าได้ เห็นใจดู ไอ้เสียง ผิวสิอยู่หรือสิไป คุณค่ามันก็ส่ำกันนั่นล่ะ ผิวลงจากบ้านจากเฮือนมา ถ้าผิวกลับไปอีก พ่ออาจสิตีฆ่าผิวก็ได้ ติดตนผิว ให้ผิวอยู่นำแน่เนาะอ้าย คำผิว เธอตัดสินใจได้ดีแล้วติ ตัดสินใจแน่นอนแล้วบ่ ว่าสิมาร่วมชีวิตกับพี่ จ้ะ ผิวตัดสินใจแน่นอนแล้ว หากเธอตัดสินใจได้ดีแล้ว พี่ก็พร้อมสิรับเธอไว้เป็นคู่ชีวิต คำผิวเอ้ย อ้ายยินดีเนาะรับเลี้ยง เพียงนางว่าอ้ายพอใจ รักษาไว้อย่างสุดแสน แม่นบ่ซังนางใด พึงพอใจในความกล้า น้องหมายมาคันดอมพี่ รักอยู่ในโลกนี้ มีน้องผู้เดียว อ้ายสิขอกอดเกี่ยว ฮักฮอบ่ปานแตง แพงบ่ปานดวงตา ว่าแต่นางบ่ซังอ้าย เคืองใจหลายแต่นำน้อง บิดานางพ่อที่จม จานเพิ่นขมเขียดให้ ซังอ้ายเครือสอง รักกันเพียงพี่และน้อง พ่อกับแม่บ่เห็นดี เฮาคงมีปัญหาเถื่อพ่อมานำเจ้า มาดึงเอานางน้องคืนเมือบ่เอื้อเอา เพิ่นว่าสุดลูกสาว อ้ายก็คงต้องแย่ สิโดนแหย่ใส่ตาราง เฮาต้องหาหน่อบ่นาง เป็นลายลักษณ์หลักฐาน หาวงวานเครือก่อ พ่อแม่ชายน้อเห็นหู มาถามเอาจนเกลี้ยง เพียงพอคู่ทุกฝ่าย ลานางเอ้ย คันขันอาสาน้อความอาย ให้นางเว้าสู่เพิ่นฟัง คนสวยเอ้ย ในหัวใจว่าวุ่นขมขื่นมัวหมอง พ่อของนางเคืองใจเรื่องใดบ่มีฮู้ ฟังเสียงปูปูหายบ่มีอายเอ้ยแม่แต่น้อย พ่อนางเอ้ย บอกให้เว้าค่อยๆ พ่อผัดหายเป่งๆ จนไทบ้านเพิ่นตื่นตน บอกว่าซังพ่อใหญ่ล้น จักมีเรื่องแนวใด พอสังขารหัวใจไล่ผิดเสียงโรงบาล มาสงสารอ้วนอาย ที่ลงเฮือนไปไวไว พ่อนางเอ้ย พ่อก็เป็นผู้ใหญ่ เป็นหยังเฮ็ดจังซี้ มันดีบ่พ่อแม่เอ้ย ฟังเสียงเว้าเหยียดเย้ย ความเก่าความหลัง พ่อนางซังคนฮัก ยำใจอีนางได้ นางสิไปนำอายเป็นตายเอ้ยก็แล้วแต่ นางฮักพ่อนาง อ้าว นี่หมู่ โตเฮ็ดจังซี้ โตฮู้บ่ว่าโตหาเหตุใส่หัวเจ้าของไง หาเหตุใส่หัวจังใด ไพวัน บ่หาจังใด คำผิวน่ะแล่นมานำโตนี่ พ่อแม่บ่ทันฮู้จักเลยนี่ พ่อใหญ่เฮาน่ะบ่ฮู้ คันหาเพิ่นฮู้สิเฮ็ดจังใดเอา ไพวัน ฮู้กันแค่สองสามคน ให้ไพวันนี่เอิ้นพ่อเฮาออกมาฮู้เรื่องฮู้ราวติล่ะ อิ้นเพิ่นมาเว้าฟังติ เป็นความจริงแล้วไพวัน แม่ อ้าว เที่ยง ครับ เอิ้นแม่เฮ็ดหยังลูกหลา เดิกดื่นเที่ยงคืนแล้ว เป็นหยังบ่พากันหลับกันนอน ว่าสินอนอยู่แม่ มันนอนบ่หลับ มันเป็นหยังค่อยนอนบ่หลับ เว้าให้แม่ฟังเบิ่งกันนา มันมีเรื่องมีราวเด้เดี๋ยวนี้แม่ เรื่องอีหยังลูกหลา แม่ครับ แม่นหยัง เดี๋ยวนี้คำผิวมานำผมแม่ครับ คำผิว ครับ ตาย เที่ยง ไปต้มไปตั๋วน้องมาจังไดลูก มาฮักกันแม่ก็ว่าสิไปขอให้อยู่ นั่นละ มีแต่แต่ว่า มีแต่แต่ว่า บ่ไปขอจักเทื่อจังซั่นแหล้ว คันหาพ่อลุงฮู้จักนี่ สิเฮ็ดจังไดลูกหลา ลาวบ่ทันฮู้จัก ลาวสิฮู้จักจังได ลาวนอนบ่ทันตื่น เจ้าคือบ่ดึงขามาพร้อมโลด เอิ้นเบิ่งดูซั่นน่ะไพวัน แต่มันยากคันว่าแต่เฮียน พ่อใหญ่ พ่อใหญ่ เออ ออกมาพี้ เป็นหยังอีก เสียงเอ้ย สูได้หยัง สิ้นตอนหนา ปลาตอนใหญ่ทางใดมา เออ โอ้ย ปลากินตาย ปลาก็หาแต่ได้กินโลดเนาะ โอ้ย ของแซ่บของนัว มึงเอิ้นกูแต่เช้าแต่แซวแท้ เดิกดื่นเที่ยงคืนเนี่ย บุ้ย ไผฆ่าแต่เช้าแท้ โอ้ย ฟังซะก่อนแหน่ พ่อใหญ่เขาฆ่าหยังอยู่นี่ เอาจักแล้ว สูเอิ้นกูเฮ็ดหยังซั่น คือฟ้าวคือฟังแท้ ก็ฟังซะก่อนแหน่แม่ จั่งถามเขาเบิ่งว่ามันเป็นจั่งใดก็ได้ แม่นหยังเสียง พ่อ เออ เดี๋ยวนี้แม่ครับ บ้านของเฮานี่เกิดเรื่องใหญ่แล้วเด้ครับ เรื่องหยังเฮ็ดนี่ เมื่อคืนนี้บุญทันไปเล่นสาวแม่ครับ โอ้ย เรื่องใหญ่ติ เรื่องซ้ำเนี่ย ครับ โอ้ย ลูกหลา มึงไปเล่นสาวก็ดีแล้ว ตัวแม่มึงอยากได้ลูกไผ่อยู่แม่เพิ่นว่า แม่นอยู่ได๋ เว้ากันเข้าหมกลงห่อ เข้าหม้อลงไห มันสิยากหยัง จูงแขนเข้าห้องลงก็ได้ตัว มีคนมานำผมแล้วเด้ครับเดี๋ยวนี้ ผู้ใดมานำเฮ็ดเนี่ย ลูกสาวพ่อใหญ่จันทอง ผมไปเล่นสาว เล่นสาวลูกพ่อจันทองนั่นแหมครับ ลูกพ่อจันทอง ครับ ผู้ใดบอกสูไปเล่นหั่นเหรอ เอ้ย บ่มี ปัดโธ่ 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 พ่อใหญ่ บ่ว่าแต่พ่อใหญ่ล่ะไป เรื่องลูกหลานบักทองเนี่ย ปัดโธ่ พอ สูบ่ต้องไปเล่น ปล่อยให้มันอยู่หั่นเป็นสาวเฒ่าข้างบ้านอยู่หั่นล่ะ โอ้ย พ่อใหญ่ มันบ่มีผู้ไปเอามัน กูสิพาสานกระท้อไปหาบขายจักเป็ดน้อยเนี่ย เจ้าเว้าแฮงหลายเขาสิได้ยิน ไผสิได้ยิน ให้มันมาโลดบักทอง บักทอง นั่นๆๆๆ เบิ่งแน่ พ่อ เบิ่งแน่ จ๋า ผิวหวานพ่อ เออ เอามันมาแต่เหิงละเสียงเนี่ย เขาก็มาแต่ทีแรกพุ่นล่ะเนาะ บ่แม่นได้ยินกูเว้าเบิดซุอันซุแนวแล้วเด้อซั่น โอ้ย หูเขาบ่หนวกเว้ยล่ะ เออ คำผิว จ๋า มาแต่เหิงลูกหล่า โอ้ย ก็มาแต่โดนแล้วเว้ยเนาะ โอ้ย บ่แม่นได้ยินพ่อเว้าเบิดซุอันซุแนวแล้วเด้อซั่นน่ะ ก็ได้ยินแล้วเว้ยเนาะ ลูก มึงเอ้ยนี่บ่แม่นกูอยากอายมึงแล้วเด้อนี่นะ ตายแน่ ไว้ปากเสียศีล ไว้ตีนตกกกไม้แม่นบ่ แม่นนั่นแหละ เฮ้ย ปากสันดานหมา นั่นจะ พอ พอ ขอโทษ มึงอย่าหยับเข้ามาใส่บักก่อน คันมึงแน่จริงมึงเอาตีนทืบตื้มโลด ว้าย บ่กล้า คันเว้าอันใดนั่นน่ะ บ่ฟังหน้าฟังหลังดอกเจ้าน่ะ จ่มมามั่ม บ่มั่มบ่เหลียวหน้าเหลียวหลังตัว เฮ็ดจั่งใดบาดนี้ บ่แม่นบักทองเล่นบักกระสายใส่กูติปานเนี่ย เฮ้อ จักแล้ว เฮ็ดจั่งใด นอนจั่งเอาเห็ดเอากล้วยใส่พ่อแท้เนาะลูกเอ้ย ไปจั่งใดมาจั่งหยังเนาะ บ่แม่นมาขายพ่อขายแม่ติเฮ็ดเนี่ย เฮ้อ พ่อแม่เอ้ย คำผิวนางขอเว้า ความจริงบ่กลับบอก บอกให้พ่อแม่ฮู้ ลูกขอสู่คู่สู่อัน ลูกได้ลงจากบ้าน หวังมาเพิ่งชายคา ขอแต่เพียงมารดา อย่านายนางก็พอแล้ว อันว่าเงินคำแก้วแนวใดเอ้ย ลูกบ่ว่า หวังเพียงความเมตตากรุณารับเลี้ยง สลึงเพียงบ่ห่วงเอา ลูกนี่บ่อยากเว้า ความเก่ามันมีหลาย ความรักกลายเป็นน้ำ จั่งแล่นตามมาพายพี่ พ่อนางมีใจตั้ง สั่งชายบ่มา เพิ่นมีความเจียดแจ๋นมาแท้ตั้งแต่โดน บอกว่าซุมพ่อใหญ่โลน บ่หวังหัวเมาเป็นเคย ลูกบ่เคยผ่านพบ พ่ออีนางจั่งเป็นหา ความรักไม้บ่ลอยลื่น มันฝืนใจยังบ่อยู่ ลักหนีมาพ่อบ่ฮู้ มาขอสู่เอิงพี่เสียงดอกพ่อเอิง พ่อจ๋าแม่จ๋า คือความผิวเว้านั่นล่ะ ผิวบ่ได้มาขายพ่อขายแม่ดอก โอ้ ลูกมันสมาดีแท้ บัดกูสมาบ่ถืกกันกับบักทองแท้ที่นี่แหมเฮ้อ มันเป็นจั่งใดพ่อใหญ่ โอ้ย เป็นจั่งใดก็ผิดกันตะพู้นละเว้ย สาบหมางกัน ว่าบ่ให้เหยียบขี้ดินเดินบ้าน คันเหยียบขี้ดินเดินบ้าน ดินติดตีนมื้อใด เป็นปลาแดกเลี้ยงหมา ว้าย เป็นฮ้ายปานนั้นติพ่อใหญ่เด้อ โอ้ย บ่ว่าแต่เป็นฮ้ายแล้ว ปลาแดกพอเกียมันไข่ไผวันเดียวเนี่ย เป็นจั่งใด กูย้านมันเป็นปลาแดกบ่พอเกียเหม็นคับไหพุ่นนี่ เอ้ย บ่ต้องย้านดอกนะ ไผวันสะหยาง อุ้ย ไผวันสะหยาง สะหยาง สะหยางโลดโถย ลูกคำเอ้ย คันมันเป็นจั่งซี้ แม่บ่ปล่อยให้เลยไป นั่น มีแนวใดสิปรุงแปลงแต่งตามใจเจ้า เฮามาไปหาเฒ่าพ่อลุงจานอยู่บ้านเพิ่น พ่อลุงเอ้ย เอิ้นเอาฝูงผู้เฒ่าไปเว้าแต่งแปลง เดี๋ยวนี้พวมสิแจ้งมาตกแต่งดาดี ทำไปตามประเพณีจั่งแม่นคองซั่นตั๋วอ้าย เฮามารีบไปตะก่อนสิแจ้งนี่เถาะเว้ยอ้ายเอ้ย ไปไส ไปไส ไปบ้านบักทอง ไปแต่งไปแปลงซะแล้ว โอ้ย ให้สูพากันไปไส อย่าให้กูไปนำเถาะเว้ยล่ะ ห่วย ไปจั่งใดมีแต่เด็กน้อยแม่นหวยฮะ เจ้าเป็นหัวหน้าครอบครัวเด้อพ่อใหญ่เด้อ กูเป็นหัวหน้าครอบครัวติ ครับ กูถอยลงมาเป็นลูกน้องครอบครัวได้บ่ เอ้ย มันบ่แม่นแนวหวยฮะ โอ้ย อย่าจำกันไปตายเถาะเว้ยล่ะ อี เป็นหยังสิว่าสิจำไปตายเดี๋ยวนี้ ตายตั๋ว บัดใดมันมาฮอดไปหั่นน่ะ มันสิเป็นจั่งใดล่ะ มึงว่ายิงโป้งมันสิบ่ตายแอนแซนหมาติ เจ้าอย่าเว้าไปทั่วหลายพ่อลุง คนจั่งใดสิมาฆ่ากันได้ง่ายๆ นะ โอ้ย คันเจ้าบ่ไปมันก็บ่แล้วเด้ข่อยว่า ไปรีบมาไปเดี๋ยวนี้เร็วๆ โอ้ย ฆ่ากันง่ายซะเว้ย เป็นหยังสิบ่ฆ่าง่าย ตั้งแต่ฆ่าขี้กระตือกก็เสีย 20 บาทนี่อะเนี่ย แม่น ฆ่าขี้กระตือกก็ธรรมดาล่ะ สิให้กูไปนำอยู่หั่น ไป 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 เอาไปก็ไป แต่ก่อนสิไปนี่อย่าลืมแป้นหกแผ่นเด้อ โอ้ พ่อใหญ่นี่รอบคอบดีขนาดเลย เฮ็ดเฮือนหอติพ่อใหญ่ โอ้ย บ่เฮ็ดเฮือนหอหรอก เฮ็ดกะโหลงใส่กูนี่โลดล่ะเว้ย อย่าให้กูไปตายเถาะเว้ย บ้านคนนี่จั่งใด๋ก็มาตายอยู่กับเฮือนกับซานกู เถาะมันเสียนักเลงว่ะ เอ้ย อย่าว่าสิไปเฮ็ดเฮือนหอ ไป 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 ย่างบาดเนี่ย ลงเฮือนลงซาน ไป ไป อัญญาเอ้ย ลูกสาวหนีโรงบาล พ่อผู้เนาเฮือนซานบ่ทันฮู้ฮอดข่าว แนวปลาขาวสิเป็นปลาคอกั้ง ฟังแล้วจงหินตอง เอื้อยบ่ฮู้ข่าวน้องจึงเว้าจ่มละงมหา ไปทางใดจนกลับมาบ่ตื่นตามาเช้า หาบ่เห็นก็เลยเว้าฟุ่มฟายฮ้ายจ่ม น้องสาวหาพาลมเสีย ผัวกับเมียตื่นแต่เช้ามาโสเว้าต่อกันซะแล้วบาดนี้ คำผาตื่นแต่เช้า ได้ตกแต่งหุงหา ไปไสมากะจนสวยได้อวยคืนมาบ้าน ป่านนี้คำผิวน้องกะยังนอนบ่ทันตื่น ยามกลางคืนเป็นนกเขาเพิ่นฆ่าเว้าแต่บ่าวเสียง นอนจนบ่ฮู้เรื่องบ่ยอมลุกต้องปลุกกัน สิมามัวนอนฝันสร้างบ่อายชาวบ้าน เวียกการงานบ่ค่อยส่วน มันกวนใจสิไปด่า ไปปลุกมันเบิ่งก่อนนะ สันดานบ้าสร้างบ่อายเว้นเอ้ย ไปไสมากะจนแล้ว มันยังนอนบ่ทันตื่น ยามกลางคืนเป็นนกเขามันฆ่าเว้าแต่บ่าวเสียง ปาดติโธ่ น้องสาวเนี่ยมันคือโพดคือพ้อแท้วะ เวียกบ้านการเฮือนทุกสิ่งทุกอย่างบ่ฮู้เฮ็ดฮู้ทำ สวยปานนี้ก็ยังนอนบ่ทันได้ตื่นอยู่ เอิ้นใส่มันเบิ่งก่อนนะ ผิวเอ้ย ผิว เอาผา เอิ้นหาเขาเฮ็ดหยังน้อผาเอ้ย พี่จาน พี่จานเห็นน้องคำผิวบ่ อ้าวผา พี่ว่าแม่นฮู้แม่นเห็นนำกันอยู่บ่เห็นหรือ เห็นจั่งใดพี่จาน มื้อคืนนี่เพิ่นเล่นบ่าว เล่นบ่าวมันเป็นหยัง เอ้า พ่อเฮายังออกมาฮ้ายท่วมบ้านท่วมเมืองเพิ่นอยู่ ไล่ผู้บ่าวน้าคำผิวลงเฮือนลงซานไปแล้ว ก็มาไล่น้าคำผิวไปหลับไปนอน พี่ว่าแม่นเพิ่นสิไปหลับไปนอน จั่งใดจั่งไปแต่งเอาเสื้อผ้าเปิดออลอดนำผู้บ่าวแต่มื้อคืนนี่ผาเอ้ย แม่นอีหลีติพี่จาน ก็แม่นล่ะเว้ยเนาะ พี่จานเห็นเปียงบ่ห้ามไว้แน่ น้องผากะส่ำน้องพี่นั่นตั๊ว โอ้ย ผาเอ้ย สิไปห้ามมันไว้เฮ็ดหยังน้อ มันไปมันก็ดีแล้ว พี่ว่านี่ มูลมังสังอาญาติของพวกเรามันสิบ่สูญหาย พวกเฮาทั้งสองจะได้เป็นใหญ่เป็นเบิ้มเว้ย แม่นแล้วพี่จาน แต่เรื่องนี้พ่อคงบ่ฮู้จักแม่นบ่ แม่นล่ะ โอ้ พ่อ พ่อเอ้ย คือนอนนั่นตื่นแท้วะ อ้าว แม่นหยังล่ะจาน เอิ้นพ่อหยังแต่เช้าแต่เสี้ยว คือยังอยู่พร้อมหน้าเคียงตากันดีแท้หือ พ่อ พ่อคือสิบ่ฮู้เมือข้างขิงแข้งออกหน่อดอกน้อ คือสิบ่ฮู้เมือข้างขิงสร้างปงใบเถาะพ่อ อ้าว ขิงมันปงใบมันเกี่ยวหยังกับพ่อล่ะคำผา ลูกอัปรีย์ทำขายหน้าวงศาคณาญาติ เปิดอาลาดได้ห่อผ้าไปนำชู้เจ้าเมื่อคืนนี่ตั๊ว ไผไปนำชู้ คำผิวลูกสาวหล่าพ่อ ปาดโธ่ อีคำผิว จาน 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 ปืน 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 ปืนไปหยังพ่อ กูสิเอาไปฆ่ามัน มันบังอาจมาฉี่ใส่หัวใจกู ปาดโธ่ มันเห็นกูเป็นส่ำใดหือ มันนักเลงรุ่นไหนวะ เอาปืนมาจาน เอาปืนมา บ่ต้องงอลำไร อ๋อ คนบ่ดับบ่ดี ผมว่าบ่ควรไปดอก มันทำให้เสียหน้าเสียตาซื่อๆ ฟังจานพาสิเว้าสู่ฟังเด้อพ่อเด้อ เอา มีแนวไหนเว้าสู่พ่อฟังเลยจาน จานพาแปลงคำต้านตามสันดานของคนโลภ แล้วจึงหาเหลี่ยมเล่ห์ลองเว้าดอกเป่าหู พ่อเอ้ย นี่ล่ะลูกบ่ฮู้ เว้าบ่เชื่อมันเสียหาย พาให้อ้ายดอกวงศ์วานเสื่อมสูญตระกูลเจ้า เลยบ่ฟังคำเว้าเป็นน้ำใจคนใฝ่ต่ำ โปรดฟังคำลูกต้านจานพาเว้าสู่ฟัง เว้าขึ้นมาตั้งแต่ครั้งจานมาฮ่วมเป็นเขย ขอเฉลยความในส่วนจนเกลี้ยง ลูกนี้หมายดอกมาเลี้ยงสนองบุญคุณพ่อแม่ ขอตั้งแต่น้อพ่อเฒ่าอย่าซังท้าวบ่าวจาน สิให้นั่งอยู่บ้านนั่งอยู่ดอกนอนเฉย เขยสิเป็นคนเฮ็ดแต่งมาหาเลี้ยง หรือหาเคียงใจเจ้าแนวใดให้พ่อว่า ลูกอาสาทุกด้านงานฮั้วดอกไฮ่สวน งานเทิงหมดล้วนๆ มูลเก่าเจ้ามีหยัง ลูกบ่หวังดอกทำลาย สิหักหอมนั่นพร้อมไว้ หน้าเฮาหนีไกลข้างทั้งบิดาอย่าได้จม ผมสิเป็นดอกผู้เลี้ยง คันยามเจ้าบาดแจกาย เด้อพ่อเด้อ พ่อหน้าเฮาหนีไกลข้างทั้งบิดาอย่าได้จม ฟังผมก่อนพ่อเฒ่า ฟังผมเว้าก่อนพ่อตา ทั้งคำผิวผู้หน้าสิไปห่วงมันหยัง จานนี่ยังเป็นคนพ่อจะจนคนเลี้ยง พ่อจะไปน้อยมกต่ำใจเถาะพ่อเอ้ย แม่นหน้าไปแล้ว คำผาจานพานี่ยังโจโก้อยู่ สิเลี้ยงดูผู้จี้บ่ให้ตกกะต่ำลำบากแนวไหนล่ะพ่อ แม่นแล้วพ่อ ให้มันไปเลย ผายังอยู่แม่นบ่ หรือย้านผาเลี้ยงพ่อบ่ตายติ แม่น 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 จานแม่น คนบ่ดับบ่ดี ทำให้อับอายขายหน้า บ่ต้องนำมันแม่นบ่ลูก ปล่อยมันหนีไปเลย เลือดดำก่อน บ่ต้องเสียดาย ครับ อ้าว ไพวันเอ้ย ครับ บัวพัน ฮอดไปน้อบ้านจานทองนี่เนาะ ฮอดแล้วพ่อใหญ่ ฮอดแล้ว นี่ล่ะบ้านพ่อใหญ่จานทอง โอ้ นี่ติ นี่ล่ะ โอ้ย อยู่เฮือนอยู่ซานบ่น้อจานเอ้ย บาดนี้ อ้าว แม่นเสียงไผน้อ น้อเอิ้นอยู่พุ้นหือ เสียงเจ้าของนี่ล่ะ เออ อ้าว เจ้าของใด เจ้าของใด บักใดเป็นบักเจ้าของอะน่ะ โผล่หน้าโผล่ตามาเบิ่งโฉมหน้ากันโลด เสียงไผล่ะพ่อ จังพ่อว่า พ่อว่าอย่างนั้นน่ะ คนหน้าเดิม คนหน้าเดิม เฮ้ย เฒ่าโล้นตัวคำผาได้ไหม เออ ปาดโธ่ จาน ปืน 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 เอาปืนมาจาน เอาปืนมา เอา เอา พ่อ ปืน เอา พ่อ อย่าเล่นปืน สบาย มาเทื่อนี้บ่มีสิทธิ์ยิงกันเด้อจานเด้อ มันเป็นหยังล่ะเฒ่าโล้น หือ ว่าสิยิงบ่ได้ เกิบกะใส่มา เกิบกะใส่มา มีแต่เจ้าทั้งนี้สิลู่ขึ้นเฮียนเลย คุยกันโลด จะฟ้าวขึ้นมาทั้งเฮียนเด้อเฒ่าโล้นเอ้ย เป็นหยัง มากะนั่งอยู่ลุ่มอยู่ล่างพุ้นละ ขึ้นทั้งเฮือนบ่ได้ มันสิเปื้อนหมู่ผู้ดี โอ้ย สมาผู้ดีเลิกแท้น้อ เฮียนผู้ดีก็ให้นั่งเพราะก้นพุ้นแหน่ นั่งแล้วกูก็บ่เอาติดก้นไปดอกเว้ยล่ะ ฮึ ไปหยังมาหยัง คือเว้าธุระปะปังแล้วสิหนีดอก เอา คันมีธุระอีหลีก็ขึ้นมา ฟ้าวเว้าแล้วฟ้าวหนี นั่งแม่มันนี่ล่ะเนาะ นั่งหั่นละ เออ นั่งหั่นละ เฒ่าโล้นนั่งหั่นละ นั่งนี่บ่ทอง นั่งโลดพ่อใหญ่ นั่งโลด โอ้ย มามื้อนี้ก็จำใจมาซ้ำจำใจนอนละเด้อ แต่กี้แต่ก่อนเฮามันได้ผิดได้พานกันแม่นบ่ทอง แม่น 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 เออ เทื่อนี้ก็จำเป็นละ อย่าผิดอย่าพานกันคือเก่าคือหลังเถาะไป เฮ็ดจั่งใดสิได้แต่งตามนำมันนี่บาดนี้ ลูกเฮามันผิดคิดเป็นกันแล้ว มีแนวใดเฮาควรเว้าปูแปงให้ถืกซอง เงินหรือทอง คือหูว่ะ เงิน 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 โอ้ เว้าเรื่องเงินนี่ล่ะ เว้าเรื่องเงินละตาทอหน่วยไข่นี่ ห่ารั่วมึงเอ้ย เงินหรือทองของหมู่นั้นบ่พอได้ก็อย่าเอาเถาะเว้ยจาน เอา เฮ้อ มันแม่นบ่ล่ะเฒ่าโล้น ก็ให้ข่อยค่าน้ำจูน้ำนมจักหน่อยแหน่แหมล่ะเนาะ อ้าว มันมีบ่ยากดอก สิพาไปพุ้นล่ะเฮ็ดสวนปอ เอาพุ้นล่ะเลาะเคียนพ้องหนีบพุ้นล่ะสิอึดอยากเลย ขายปอได้ก็ให้มันเป็นค่าสินสอดยอดแว่ไปซะตั๊ว พ่อจ๋า เรื่องบ่ได้พ่อเว้าเด้อ เออ เออ หาอยู่โดนบ่ได้ดอก ย่านได้ฆ่าเฒ่าโล้นซะหนีมา โอ้ย เว้าง่ายปานว่าสิฆ่าควายลุงเหลี่ยแท้บุแล้ว ห่ารั่วมึงเอ้ย เป็นจั่งใด สิให้ลูกสมบัติสมมาบ่น้อ อาจารย์เอ้ย เว้าอยู่เดี๋ยวนี้สิพาลูกพาเต้านี่มาสมบัติสมมาให้มันแล้วมันทั่ว มันจะค่อยบ่คือขวมคือกายกันว่าติเฒ่าโลด มาอ่อนหลับครับ โอ้ย ข้อยก็เห็นดีเว้ยแนวนี้ก็ได้ อ้าว กะซั่นลูกหละ พ่อเขาใจดีแล้วเด้อ มาสมบัติสมมาพ่อเขาบาดเนี่ย เอาขันดอกไม้มาให้ดาบ่าวสูบาด ว้าย พ่อเฒ่า พ่อเฒ่า พ่อเฒ่าติ เอ้า คำผิวจูงแขนอ้าย ขันมาก้มกราบพ่อ พ่อนางเอ้ย ให้บาปอย่าเห็นเวรอย่าตอง จองอายใส่กรรม ลูกนี่ได้ล่วงล้ำทำชั่วจนมัวหมอง พ่ออย่าจองกรรมเวรต่ออีนางให้ทานางนี้เกินกายแล้ว แนวใดเอ้ย ลูกเด้อ ลืม คืนมาก้มกราบเท้า สมมาเจ้า พ่ออีเนื้อ อภัยด้วย พ่อจ๋า ทุกสิ่งทุกอย่างที่ผิวผิดไปแล้ว อภัยให้ผิวแหน่เด้อพ่อ เออ บ่เป็นหยังดอกลูกหลาน ผิดดำเทียเบียดำที่ พ่อให้อภัยเสมอล่ะ แม่นบ่ เออ แม่นแล้วทะลุ คำว่าพ่อนี่มันคำว่าให้อภัยตัวพ่อนี่ เป็นจังไดบัดนี้เรียบร้อยแล้วตัวเนาะ เฮ้ย สอนลูกสอนเต้าเฮาอีกบัดนี้ เออ ให้ข้อยสอนลูกสอนเต้าข้อยจะเข้าแน่ มันต้องบ่ฮู้จักความปานใดพ่อ เอายับเข้ามาลูกหลานบัดนี้ เอายับเข้ามา เป็นจังไดเนาะบัดเนี่ย แม่เขาถามไว้ เว้าเบิ่งกันน่ะ ถามเรื่องใดก็ทะลุ เอ้า สิให้น้องไปอยู่นำปู่นำย่าทางพุ้น หรือสิมาอยู่นำพ่อนำแม่ทางพี้ ก็ลูกสาวหล่าแหม อันนี้เด้อทะลุเด้อ ให้ข้อยถามลูกสาวใหญ่ข้อยเบิ่งก่อน เออ ฮะ ถามเบิ่ง สิเป็นจังได ผีเสียเนี่ยมันสิเป็นจังได เอ้า คำผาเอ้ย เว้าเบิ่งดูลูกหล่า พ่อได้แล้วอยู่ติพ่อ เอา เว้าพื้นแล้วนะ มันแล้วแล้วล่ะ แต่ว่ายังอยู่เรื่องหนึ่ง เรื่องหยัง พ่อแม่ฝ่ายเขานั่นว่าสิให้น้องอยู่นำเฮา หรือสิให้มันไปเลี้ยงปู่เลี้ยงย่าทางพุ้น ว่าซั่นว่า คำผาสิว่าจังได พ่อ ถ้าพ่ออีคำผิวอยู่นี่ ผาสิบ่เลี้ยงพ่อต่อไปเด้ สิไปอยู่ไสลูกหล่ะ ออกเฮือนหนีพุ้น ไปอยู่ตูบตะเล่าพุ้นล่ะ หนีทาง อยู่ตึกอยู่ร้าน เออ โอ้ย ก็สิแม่นเงินบักจานเอามาแล้วเนาะ ห้าลวกมึงไอ้หนึ่ง เจ้าเกี่ยวมาหยังเถาะโลน เกี่ยวไปจังซั่นล่ะ ทางนี้ก็ได้ออกนำหมู่อยู่ 2 บาท 50 ตังค์พุ้นเว้ยล่ะ เอาวางเลยจาน เอ้า ลูกเขาว่าบ่ให้อยู่ก็สิบ่ได้อยู่ซั่นตั๊วเถาะโลน โอ้ย สิบ่เอาไว้วันต่อไปลูกสาวน้อย เออ เออ อ้าว บ่เอาไว้ทางนี้สิเอาไป เออ ส้มกะเหล่าเฒ่ากะเมียเน่าเหม็นกะลูกละบาดเนี่ย เออ แต่ว่าก่อนทางนี้สิไปเนี่ย บ่เอาลูกไผ่ไปเลี้ยงปู่ซื่อๆ เลย สิเอาแนวใดไปอีก โอ้ย มูลมังสังขยา งัวควายป่ายเขา ไฮ่นาฝาทาง หัวปานสวนม้อนหม้อแหกแตก โป๊ถ้วยบ่วงวงจ่อง แบ่งมูลแบ่งมังมาเดี๋ยวนี้เลย ทางนี้บ่ยอมเลย ทางสันบ่เอาไปแท้ๆ ลูกไผ่เนี่ย เอา เถาะโลน เออ เว้าความกันมาแล้ว คือสิแบ่งมูลแบ่งมังกันไว้แท้ เอาซ้ำนี่ละไป กินพวมฮ้อนฟ้อนพวมเมานี่ละไป เอา คันจังซั่นเอาจังซี่เถาะโลนไป เอาจังได๋ คันจะว่าจังซั่นข้อยก็สิแบ่งให้ ว่าจังได๋จาน เออ แบ่งซะพ่อ ก่อนสิแบ่งคิดเห็นจานแหน่เด้อพ่อเด้อ บ่ยาก เรื่องนี้อยู่ในใจพ่อนี่ล่ะ คำผาเอ้ย คำผิว พ่อสิปูนปันให้เอาไปคนละทงเด้อ นาตีนดงให้แก่น้อง นาบ้านให้พี่สาว อันว่าสวนหรือฮั้ว งัวควายพ่อบ่แบ่งเด้ แพงให้เขยผู้เลี้ยง บักเสี่ยงน้อยบ่แบ่งมัน ว่าจังได๋คำผาพอใจบ่ ผาพอใจอยู่ดอกพ่อ อีคำผิวล่ะมึงพอใจบ่นั่นน่ะ โอ้ย เอาโลดเด้อลูกหล่าเอ้ย ไฮ่นาฝาทางได้ทงใดเอาทงนั่น งัวควายบ่ได้บ่เป็นหยัง มื้อหลุนกูสิพาขี้ขโมยมาลักเอาของแม่มันเบิดล่ะ พ่อนางเอ้ย ลูกสองคนพ่อจังสังคนน้อง พ่อเอ็นใจเอ้ย ไปบ่เที่ยง หากแต่เพียงน้อผู้ตนคนน้อยพ่อนายแน่ หัวใจพ่อมาต่างแลง คือเดือนสี่พ บ่มีฝน ลูกสองคนพ่อยังฮัก บ่เคืองกันปานตายเด้อ ที่เคยจาแล้วยังเด้อ น้าฝ่ายเอ้ย ซ้ำคุยตื่น พ่อสั่งลืมลูกหลาน ผู้นาส่งคงบ่แปลง พ่อมีความเครียดแค้นลูกบ่ว่าแนวใด แล้วแต่ความพอใจ บ่ห่วงนางปางโฮ สั่งมาอ่อนตอนโอ บุญหัวโตมันต้อยตา เอาตั้งแต่บุญกรรม ชีวิตนางข้างหน้า สิเย็นฮ้อนก็ซ่างมัน ขอพ่อเอ้ย พ่อนางเอ้ย แนวบ่ปุนแปลงให้นาดงลูกบ่ว่า ขอนำเอื้อยคำผากับทั้งผู้พี่อ้าย ขอควายน้อยไปเฮ็ดแนวจักโตแหน่เป็นหยัง เอื้อยผาพี่จาน โอ้ อยากได้ควายน้อยไปเฮ็ดแนวว่าติลูกหล่า จ้า คันอยากได้ให้ขอเอานำเอื้อยเขาเด้อ เรื่องงัวเรื่องควายนี่พ่อมอบให้เอื้อยเขาหมดแล้ว แต่ว่าพ่อมีเรื่องหนึ่งสิเว้าสู่ฟังเด้อ คำผิวคำผา จ้า ลูกหล่าเพิ่นว่า ผัวเมียฮ้ายคราวเดียวเป็นผู้ใหม่ พี่น้องฮ้ายคือขี้กะบ่เหม็น คันอยากได้หยังก็ขอเอานำกันเอาเด้อ คอยเว้าคอยจากัน พี่กันน้องกัน คือสิบ่เป็นหยังดอก พ่อนี่ปวดหัวหลายเว้ากับสูนี่ พ่อสิหนีไปนอนก่อน เว้ากันเอา ว่าใดเอื้อยผา ให้ผิวควายจักโตแหน่เนาะเอื้อย โอ้ อยากได้ควายว่าติ จ้า บ่มีทาง พ่อปันให้กูแล้ว ให้น้าทงโดงมันก็ดีแล้วตั๊ว น้าทงบ้านไปแก้ของกู งัวควายทุกสิ่งทุกอย่าง พ่อมอบให้กูแล้ว เรื่องใดกูสิให้คนโว้ย ไป อย่าไปให้มันผาเอ้ย ไปผามัน เมือบ้านสิไป ขวางหูขวางตากูเว้ย คำผิว พ่อกับป้ากับลุงเพิ่นให้ส่ำนั้นพี่ก็พอใจแล้ว เฮามากลับบ้านกันเถอะ ไปเถอะพี่ไป ฟังเด้อลูกอ่อนน้อย พ่อสิกล่าวคำสอน ตอนนี้เป็นผัวเมียให้ฮักหอมทอมไว้ มีแนวใดให้คอยเว้า หนักเบาต้องผันผ่อน อย่าลงค้อนและแสแนวนั้นก็บ่ดี ผู้เป็นเมียจังซี่ให้ฮักห่อผัวโต อย่าเป็นคนพาโลลื่นของโบราณเว้า รู้จักเยี่ยมคนเฒ่าตายายเจ้าโคตร ประโยชน์มีข้างหน้าสิพาให้ฮู้เฮียง ผัวและเมียก็อย่าได้กล่าวเฮี้ยง ผัวเพิ่นเมียเขาถนอมกันทั้งสองทาง พ่อสิสอนเด้อพรแก้ว ลูกหล่า เพิ่นว่าผัวเมียกันนี่ให้ฮักห่อต่อกัน จกฮูอย่าได้เฮ็ดแขนสั้น ผัวเมียกันให้เว้ากันคล่องๆ เด้อ เออ แม่น หาให้มันถืกซองจังสิร่ำสิรวย อย่าสู่ไปเล่นหวยเล่นลอตเตอรี่ คิดให้มันทีๆ แล้วค่อยเว้าค่อยจา รู้จักอ่าวจักอาป้าลุงสูงต่ำ ฮอดยามเช้ายามค่ำให้แต่งแลงแปงงายเด้อ ผู้เป็นผัวก็ได้อย่าสู่เอาแต่เที่ยว โตบ่แม่นคนเปรียวมีผู้ถ่าข้องกินเด้ ให้คอยเฮ็ดคอยหาคอยพากันสร้างสิรวยล้นเมียล้นตัวลูกหล่า เออ เพิ่นจัง เพิ่นบ่ว่าดีนี่แม่นบ่ มีเพิ่นจังว่าพี่น้องลุงป้าจังว่าหน้าบ่าวนี่ เฮ้ย หลาน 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 บ่หลาน หาหลวงมึง ต้องเฮ็ดตามฮีต 12 คอง 14 ฮีต นี่คองเกี่ยงก็เพิ่นว่า แม่น แม่น เอากันไหมจังซี่เพิ่นว่า ยามกินข้าวให้ผัวแพงกินก่อน ผัวแพงกินอิ่มแล้ว เมียแจ้วจังเล็มถ้วยซั่นตั๊ว ไว้สามคำ สามคำ สามหนึ่งติ มันบ่เป็นเล็มถ้วยเด้ คันเล็มถ้วยลูกสาวข้อยก็จ่อยตายซั่นตั๊ว เอาสามกะสามซั่นน่ะ อ้าว จาน แล้วแล้วล่ะเด้อ แล้วตั๊ว ดัวดีกันแล้วตั๊วบาดเนี่ย เออ แล้ว แล้ว เออ คันแล้วแล้วจังซั่นน่ะ พ่อแม่ปันนาให้เอาไปคนละท่งนาตีนดงให้แก่น้อง นาห้วยให้พี่สาว บัดถึงคาวยามเฮ็ดคาดไถตกกล้า ดำนาแล้วฝนมาฟ้าล่วง เดือน 11 มาฮอดแล้วฝนฟ้าสั่งกัน ยามเหมันหัวลมล่วงมาถึงแล้ว ปูปลาทอดลงวังหาบวก บุญทันเนาอยู่บ้านสิไปเล่นเบิ่งนา เตรียมเอาไซไปดักปลามาสู่เมียทางบ้าน เอาบัดนี้ม่วนๆ ครับ จากบุญทันฉากใหม่ ไขบทกลอนฮ้อนบ้าน คอยฟังกันสลับฉาก อยากมีหลายเพิ่นว่าให้ พวมสิไกลและบ่อนดี ว่าละการเทื่อนี้ ท้าวทำไฮ่นาสวน ท้าวได้สวนเมียเฮ็ด ซอยแฮงแข็งกล้า การทำนาก็เสร็จสิ้น ฝนตกรินน้ำล้นทุ่ง ปูปลาลงลีตอน หาห้วยหอมวัง ท้าวได้เนาอยู่ยัง ในระหว่างเฮือนตน ฮ้องเห็นปวงชาวชน มาหลั่งหลามนอนไหลล้น บางคนหาเอาได้สวิงไซ หาทางตรง บางคนลงลีตอน ตันทางปองแป๋ว เดือน 11 มาฮอดแล้ว ฟ้าฝนอวยหน่อห้วยลง เหลียวไปทางขาดงทงนาสะอ่อนโอ บ่มัวสวยมันสายามสายมายานแดดแก่ แน่ในใจอยู่แล้วสิไปเล่นทุ่งนา เลาะเบิ่งเขาเบิ่งกา น้ำท่าทางนาดง ปูปลาลงหาไซ ไปใส่มันหนอมาปีง บ้า นับตั้งแต่พ่อปันนาให้บุญทันกับคำผิว ก็ได้พากันไปทำสำเร็จเสร็จสิ้นแล้ว ระยะนี้ก็เป็นกลางเก้ากลางสิบพอดี บุญทันคิดว่าอยากไปเลาะเบิ่งไฮ่เบิ่งนา มันเป็นหยังมาคือแล้งคือแห้งแท้ อ้าว จ่มหยังล่ะเสียงเอ้ย กินข้าวงายแล้วแหม บ่ฮู้จักหยังติพ่อใหญ่ อ้าว จะให้ฮู้จักหยังล่ะ เว้าโลด พวกผมนั่นว่าสิไปเลาะเบิ่งไฮ่เบิ่งนา โอ้ย นาแล้ง 2-3 เดือนมานี่ ฝนบ่มาตกจักเทื่อเลย ฝนบ่ท่องบ่เที่ยวเลยนี่ เฮ็ดจั่งใดเอา อ้าว หมดแต่มีตกแหน่ประปรายแหละ อันคำว่าประปรายนี่มันเป็นจั่งใดเนาะ อันโครงการอีสานอีสานนี่เพิ่นได้ยินว่ามานี่มันเป็นไดหื้อเสียงเหรอ ซุมื้อนี้รัฐบาลเขาเจ้ามีโครงการใหญ่ตั๊ว โครงการหยัง เฮ็ดให้อีสานเขียวชอุ่มเด้ซุมื้อนี้ โอ้ เป็นมาหลายอำเภอหลายจังหวัดไปนี่เหรอ เป็นมาหลายแล้วพ่อใหญ่ โอ้ ปานใดเนาะ สิฮอดบ้านกูแน่เนาะ โครงการอีสานเขียวเอ้ย บ่เกินอีก 2 เดือนดอก เป็นจั่งใดเนาะ เมียงภูเวียงนี่ฮอดง่ายบ่เนาะ เนาะ จั่งน้อยก็ฮอดดอก สิไปนาว่าติเสียง ครับ โอ้ ไปๆ คันไปนี่เตรียมห่อข้าวของใส่ไปพร้อมเด้อ ครับ เอาไปใส่นาเฮาลูกเอ้ย กินปูกินปลา คำผิว จ้า ลูกหล้า หาของหาใส่ เอาห่อข้าวห่อน้ำมาให้พ่อเด้ เออ สิไปนากับบักเสียง นี่ไอ้เสียง ผิวเตรียมมาเรียบร้อยทุกสิ่งทุกอย่างแล้ว โอ้ คำผิว เตรียมมาเรียบร้อยแล้วแม่นบ่ จ้า ไอ้เสียง สิไปไฮ่ไปนาบ่ เออ ผิวอะ อยากให้หมู่ไอ้เสียงนี่ ระวังเนื้อระวังตัวดีๆ เด้อ โอ้ย สิไประวังหยัง งูสิตอดซั่นติ เฮ้ย แมงงอดสิตอด เบิ่งแยงกันให้ดี มื้อคืนนี่ผิวแฮงฝันบ่ดี ใจบ่ดีจักเม็ดเด้ มื้อนี้บ่อยากให้ไปดอก นอนหลายฝันหลาย ห่าลวกมึง แม่น แม่นพ่อใหญ่ ไป ไปเสียงไป อยู่บ้านอยู่เฮือนเบิ่งเฮือนเบิ่งซานเด้อลูกเอ้ย จ้า บุญทันเตรียมตัวจอวลีรอสาอยู่ แฟนมาฟังเพิ่นอยากฮู้ นิทานนี้สิจั่งใด หมู่เอ้ย เฮามาลาดเลงใหม่ มุ่งใส่หน้าตน สนละวนความคิด ห่วงไปหลายด้าน คิดเห็นการไปนา ท้าวพาเมียมาลำบาก ยากปานใดก็คอยสู้ เมียเฮานั้นบ่บ่นเลย หมู่เอ้ย เฮามารอเกยเกย เลียบลำไปตามดอน คิดอ่อนซ้อนในใจ จึงคอยชวนสหายใหญ่ บุญทันท้าวลงเฮือนฟ้าวย่าง ผู้เป็นเมียหัวใจขาดจางปาง ผัวไปนาเทื่อนี้สิมีเรื่องอีหยัง ได้แต่แนมนำหลังจนหลับตาไปแล้ว เลยมาพี้หันมาฟังหม่องใหม่ ในคูหาถ้ำใหญ่มีผีโพงอยู่เฝ้าเป็นเจ้าผู้รักษา พอตะเว็นลับฟ้าสิออกเที่ยวหากิน ฝนตกรินยามแลงอยู่ผู้เดียวก็เลยเว้าซะแล้วบาดนี้ บัดนี้หันมาจะถึงบ้านพงตานีนางผีป่า เป็นสาวมาแต่ละหน่อยบ่เคยต่อยพวกผู้ชาย เกิดมาหนักหน่วงหายเป็นตาหน่ายบ่มีผัว หาคนครัวคนค้ำ ค่ำคืนได้นอนแลง หนาวหนาวมาได้นอนแห้ง ยามมื้อแลงได้อุกอัง คิดบ่มีบ่อนอย่าง มันฝังแน่นแก่นใจ ก็เพราะความอยากได้สิทนอยู่บ่มีไหว ซ่างบ่มีแนวใช้ ย่างกายมาทางนี้ มันสิดีหรือฮ้ายต้องหมายตาไว้ก่อน บ่เมานอนคู่คู่ มันสิหมู่แนวใด ความที่หมายมาดไปสิไปเที่ยวหากิน ฝนตกรินยามแลงสิแต่งกาย เอ้ย บ่มัวซา ป้องตะนี่เน่าในถ้ำ ฝนตกรินซ้ำๆ คิดอยากไปหาเที่ยว จับกินกบเขียดโม่ซิ่วกุ้งเบิ่งก่อนนะ บ้า ฝนตกถูกต้องตามฤดูกาล เดี๋ยวไปทางทุ่ง กบเขียดโม่คือสิหลาย มื้อนี้ป้องตะนี่สิออกหากินตามเคย ข้าพ้อผู้สอนผู้ชายที่งามถืกอกถืกใจฉัน ฉันต้องจับมาเป็นผัว ว่าแล้วฉันต้องไป ป้องตะนี่นางผีเป่าบ่เมามัวซาอยู่ เนาในภูเทือกถ้ำหินงำเป็นบ่อนนอน แสกสลับซับซ้อนลายสอดสลับสี มีประกายแวววาวซอดินหินย้อย พลอยแผ่นหลานพ่อปานดาวขาวสว่าง เป็นสมบัติของนางอีผีพงอยู่เฝ้า เป็นเจ้าผู้รักษา มีหินเป็นดาดฟ้า เป็นตรงอุโมงค์ดิน พวกนอนนินแผ่วพราว เพชรทองของใส บ่มีไผมายุ่ง พลอยมีเต็มกระบุง ทองเต็มยุงเต็มไทย เงินมีเป็นไหไห บ่มีไผสิฮู้ เห็นฮู้ถ้ำดอกซ้ำคน อดใจรอเด้อแม่โสน หลานสิกลให้ถึงแก่น พวกแฟนๆ รอรับรสนิทาน บ่อนหลานเว้า วัตสันเข้ามาใกล้ กุณาทรงพงไพร หัวใจเท้าทลายหมุน ปิตุเลศผู้มีคุณ ยังแทนทุนมาก่อเกื้อ ยังคอยเอื้อหำขนิน แสนลำพึงอยู่บ่แล้ว แก้วข้าพระราชม แม่บัวพันธุ์ที่เคยขอ ได้ทองมาเวลานี้ คนได้เพียรแพงพร้อมถนอมมาจนเท้าใหญ่ บุญชายยังฝังฝากไป อะไรคุณพ่อแม่เจ้าทุกแรงเศร้าหำคัน แสนที่ไกลว่าเบิ่ง บ่ถึงฟังอย่างลอยคอ ไผคิดพ้อจึงแทนคุณ เพื่อกรุณอย่าเมาหมู่ ในครอบครัวมันจนให้ ไผบ่เหลียวแลมองเวลาจองได้มองอ่าน ได้แต่บนคนจันทาน บุญสมภารมาสร้างหน่อย อย่าคอยเยี่ยมไปนั่งเทียมเด้นอนี่ อ้าว หมู่ เป็นจั่งใด ดีอกดีใจแท้บ่ เดี๋ยวเบิ่งข้าวเบิ่งน้ำในนา อ้าว ก็ดีใจตัวไพวัน ป๊าด น้ำมาหลายแท้ไพวัน เสียงเอ้ย ถ้าพ่อแน่ลูกเอ้ย โอ้ย สามารถย่างบ่ทันเขาแท้เนาะ กูสามารถเฒ่าแท้เนาะ หาลวกเลย โอ้ย แต่มันเป็นคานดอกเนาะ เนาะ บ่แม่นคาน กูย่างนี่ล่ะ ย่างสี่ขาว่ะ โอ้ เป็นจั่งใดบุ้ย เขากล้าในนาแม่นสามารถโพดได้เนี่ย น้ำจั่งใดสามารถไหลหลัวไหลลวงแท้ที่นี่แม่ โอ้โห ปลาเต้นสวดซาดสวดซาดอยู่นี่ ปลาซิวก็มีเพิ่งว่า เออ พูดปลาหลดปลาคอก็มีตัวนี่แม่ แม่น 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 เว้ย ใส เสียงใส ใส ใส เออ อุ้ย ผมละลืมไปฮะ เอาใส่ เอาใส่ เอาใส่ข้างเก่าเนาะ เออ นั่นน่ะ นั่นน่ะ บางน้ำไหลอยู่ล่ะ ใส่หันรถไป ครับ ครับ เอาไปใส่ให้มันแล้ว ใส่แล้วนี่ไปอยู่เถียงนาเด้อ ไปอยู่หยังก็พูน อ้าว ไปเก็บบักฮุ่งบักหอยบักพริกบักพร้ายมา ตำส้มกินอยู่หั่น เดี๋ยวมายามใส่ไป นี่ หว่านกะปูน้อยลง หว่านปลาซิวลง เมี่ยงกัน โอ้ย ครับ บ่สุดเท่านั้นล่ะเว้ย เหลือนั่นจั่งเอาไปสู่แม่สูกินทั้งบ้าน ว้าย กินแม่มันเบิดปานนั้นล่ะไป ไกลแค่หาเวลานี้ ใจบ่ดีแม้แต่น้อย คิดเห็นคำนาต้อย เมียอ้ายได้สั่งมา เท้าจนเหลียวเบิ่งฟ้า เมฆาลวงลมบุญ เมฆบักฝนมัวดำ ค่ำแลงนอลงแล้ว คิดเห็นคำเมียแก้ว เมียแพงได้เว้าพี ย้านมันมีเหตุร้ายภายหน้าคิดบ่ลืม มองเบิ่งฟ้าก็มืดครึ้ม มันยังตื่มความเหงา หนักบ่มียามเบา พ่องกะวนกะวายฮ้อน มาไปนอนพิงเทิง เทิงเถียงนาเวลาค่ำ ทางตะวันมืดเศร้าไปเนายังอยู่เถียง เด้อเพื่อนเอ๋ย ไอ้เสียงไป ยังกูละเถียงเขาอะ ความๆ นึกว่าล่ะ ผู้ฟังเอ๋ย บุญทันเอาใส่ลงใส่ทาง เอาน้ำกองมาปกเสร็จแล้วไปเซาพักอยู่เถียงนาน้อย คอยถ้ายามซิ่วกุ้งไปต้อนเมียเทิงต้อนแม่ เป็นเวลาพอดีแม่นางผีก็เลยออกจากถ้ำผาหินงามบ่อนนางอยู่ เลาะภูฝายสายห้วยคันใดก็เลาะฮอบจนว่ามาฮอดใกล้ไซเท้าบ่าวบา มองเห็นปลาในไซเท้าบุญทันหากมีมาก นางผีคิดอยากกินให้อิ่มท้อง คราวนี้สิอิ่มพุงพะนาว่า ต่อจากหั้นก็เลยกินไซของท้าวบุญทันบ่าคือว่าซะละ โชคดีอีหยังจังซี่ มาหากินเทื่อนี้ มาพ้อซอนพ้อไซ ปลาในไซมันหลาย ลาวสิได้กินอิ่มท้อง อิ่มท้องลาวอีกนาน ต่อจากหั้นนางผีก็เลยกินไซของท้าวบุญทันบ่าคือว่า กินแล้วบ่ได้หนีเข้าป่า ยังวนเวียนอยู่หั้นหมายพ้อแต่เจ้าของ บุญทันก็หมอบหมอบจ้องคองเบิ่งไซโต ย้านแต่คนมาลักจอบเอาไซเท้า นางผีสาวก็เลยมองเห็นแล้วบุญทันบ่ารูปหล่อเหมาะกับตา เทื่อนี้สิเอาไว้ไปเฮ็ดผัว พ่อลุง พ้อแล้วพ่อลุง ผู้ลักไซเฮาพ่อลุง แกต้องไปเป็นผัวฉัน ต้องไปเป็นผัวฉัน พ่อลุง ซอยผมแน่พ่อลุง พ่อลุง ต้องไปเป็นผัวฉัน ไปคนละทางละเด้อ เอาไผเอามัน โตไผโตมันเด้อบาดเนี่ย กูแล่นบ่ฟังเสียงแล้วเด้อ กูบ่ได้เหลียวหลังแม่มันละเว้ย ต่อจากหั้น นางผีก็เลยจับเอาท้าวบุญทันบ่าคือว่าเอาไปไว้ในถ้ำคูหาบ่อนนางอยู่ หมายสิเอาไปไว้เป็นคู่ไปเป็นผัวอยู่ซ้อน ตอนนี้แม่ใหญ่เอ้ย แม่นสิตายหรือยัง ท่านผู้ฟังอย่าใจฮ้อน ตอนนี้หันมาพ้อคำผิวนางเมืองสาคร คอยเฝ้าผู้ผัวแก้วไปเบิ่งนา ตะเว็นสวยมากแล้ว คือบ่ต่าวคืนมา ไปหาปูหาปลา แม่นเฮ็ดหยังอยู่ป่านนี้ ว่าซั่นว่า คำผิวนางเฮือนน้อย คอยชายได้ยืนมา เหลียวแนมทางจนว่าเหงือกเตอเลอ แต่คอยถ้าเฝ้าผัว ใจนางหมองหม่นมัว มันหนักหน่วงคือหินเต็ง เกรงว่าผัวของนางผู้ห่างไกลตัวน้อง อย่าได้มีเวรข้อง มันคาใจได้อุกอัง บ่ว่านอนหรือนั่ง อีนางคิดคอยคอย ใจละหอยเป็นห่วงนาง บ่มีแล บ้า หมู่ไอ้เสี้ยงไปไฮ่ไปนา เสร็จสวยเพ็ญง่ายป่านนี้ ยังบ่เห็นไผมาจักคนอยู่ จักว่าไปเฮ็ดจั่งใดอยู่ดอก หมู่ไอ้เสี้ยงก็ได้ อ้าว ผิว ทันเห็นมาจักคนไปลูกหลา ยังบ่มาจักคนเลยแม่ เอ้ย แม่ ฮะ เสียเอ้ย ถ้าพ่อได้เด้อเสีย อีแม่เอ้ย แม่เอ้ย แม่ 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 แม่หยัง อันไพวัน โอ้ย ผมบ่อยากบอกดอกแม่เอ้ย นาย นายหยัง นายหยัง เว้าให้แม่ฟังเบิ่งกันนะ โอ้ย แม่เอ้ย การไปนาคราวนี้แสนเต็มที่เลยเด้อแม่ เต็มที่อีหยังลูกหล่า เต็มที่อีหยัง เว้าให้แม่ฟังเบิ่งดู บักบุญทันถืกนางผีล่าแก่เข้าในภูในถ้ำเสียจ่อยมันบ่เห็นแม่เอ้ย ฮะ แม่นหยังก่อไพวัน บักบุญทันจับผีไปแล้ว เออ ห่าล่วงเอ้ย ผีจับมัน เออ เออ ผีจับ ผีจับ ไอ้ไพวัน อีหลีติอ้าย อีหลีน้องหล่า มาสร้างว่าแท้ไพวัน โอ้ย บุญทันเอ้ย อ้ายสิหลบหลีกเว้น หลงป่าไปทางใด หรือหากหลงพงไพร จั่งบ่มานอนนี่ หรือนางผีมันดึงร่าง มีเสือสางมาลากแก่ ชายเป็นไปจั่งใดแน่ ฮู้ว่ามีน้อ บักอาย อยู่ทางบ้านนี่ห่วงเด้อ บ่น้ออาย แม่จ๋า เฮ็ดจั่งใดล่ะแม่ อ้าว สิเฮ็ดจั่งใดผิว แม่ก็บ่มีความสิเฮ็ดคือกันนั่นล่ะลูกหลาน พ่อไปเอิ้นบ้านเอิ้นเมืองเขามาหาซอยก่อนเด้อ พ่อจ๋า แม่จ๋า ผิวทนบ่ได้ดอก ผิวสิไปหาอ้ายเสียง สิไปจั่งใดลูก ไปเอิ้นบ้านเอิ้นเมืองเพิ่นมาหาซอยก่อนเถิดตั๊วลูกหลา ผิวทนบ่ได้ดอกแม่ อ้ายเสียง ผิว ถ้าแม่ก่อนลูกหลา อย่าฟ้าวไปผิวเอ้ย ตอนนี้คำผานั่งอยู่บ้าน เฮือนซานบ่ลำบาก ซื่อว่าความยากยุ่งบ่เคืองฮ้อนแต่อย่างใด หนทางกินหนทางใช้ จัดจ่ายเงินตรา ซื่อว่านางคำผา แม่นบ่มีคำฮ้อน สนุกนอนสนุกเล่น เย็นกายบ่ไหวหวั่น คืนหรือวันบ่ทุกข์ฮ้อน กับผัวข้าพิจาร มื้อนี้นางอยู่บ้าน ได้ยินผ่านมาถึงหู จั่งแม่นสมใจกู ถ้าแม่นเป็นคือเว้า สาธุแม่ ขอให้ตายคาข้างกลางดง อย่าได้เต้า ซุมเสือสางอยู่ดาว กินเสี้ยงอย่าจงมัน พอผาว่าเท่านั้น เอิ้นไปใส่ผัวโต มาได้จานพาโลกกันทีผัว ยังหัวอยู่ พี่จาน พี่จานขา มาหาเมียอย่าข้าวเนี่ย อ้าวผา เอิ้นพี่มาแต่เช้าแต่แซว มีเรื่องอันใดผาเอ้ย พี่จานเอ้ย ผาได้ยินคนเว้าหลายคนเขาหักว่า น้าบุญทันไปนาว่ามีผีเปรตฮ้ายโพงเป่ามาไล่กิน เป็นหรือตายยังบ่ฮู้บ่เห็น ต่าวคืนมาเป็นจั่งใดให้ลองจ่าว่ามาเบิ่งดูอ้าย โอ้ ผา เว้าสองคนเฮาน้อล่ะ มีแต่จานกับคำผา อย่าไปเว้าต่อหูพ่อ เฮาผัวเมียกันเนาะ คันเว้านี่ก็ถิ่มนี่ อย่าไปเว้าต่อความ สองผัวเมียเฮาก็ว่าได้ร่วม ว่าได้ฮ่วมดอกนำกัน น้าบุญทันแม่นสิเป็นหรือตายก็ซ่าง เฮาบ่ขอยุ่ง สิว่าลุงหรือป้าบ่ดีนำอ้ายบ่เกี่ยว คำผาเอ้ย เดี๋ยวนี้พี่นี่คิดอยากเว้าเมียอ้ายว่าจั่งใด อ้ายนี่คิดอยากได้ว่าไปอ้อยเอานาคืน นาตินดงทั้งผืน พี่มาเสียดายแท้ ย้านมันแว่มันเวิงเป็นของดอกคนใหม่ ไปอบรมจิตใจ เอิ้นเอานางผู้น้ามาพี้ฮ่วมเฮาเนาะหล่าเนาะ แม่นแล้วพี่จาน เว้าเรื่องเสี้ยงบ่ทันนั่นไปตายไสก็บ่ว่า เว้าพื้นใจคำผาคิดนำนาท่อนั่น ขอปันให้แก่อีผิว ย้านมันหอบมันหิ้วไปให้ยากของมัน ใจคำผาก็คือกันคิดอยากเอามาไว้ ไปรีบไปอย่ามัวซ้า เว้าพื้นนานั่นเรื่องใหญ่ อีคำผิวมันกำลังเสียใจ เฮามาใส่เหลี่ยมเล่ห์ลองเว้าอ้อยเอาเนาะอ้ายเนาะ เออ จั่งซั่นล่ะผาเอ้ย พวกเฮาทั้งสองต้องมีหวังแหงแหงล่ะคำผา บัดนี้สองผัวเมียพากันเว้านำกันอย่างมั่นแก่น เว้ากันอย่างแปนแปน แฟนมาฟังให้นางนิ่ง คอยฟังเรื่องต่อไป สินสังทองขอฝากไว้ พอยังวอนสุนทรเสียง ผู้เรียบเรียงกำลังสรรกันกองสมองแล้ว แฟนทางแถวภูมิพื้นอีสานเฮาได้ยินอยู่ หากบ่ม่วนนอกกับหู แฟนมาฟังบ่ลึกซึ้ง สำนวนค่อยอ้อยบ่ว่า สรุปก่อนต่อท้าย หันเข้าสู่ในนิทาน สาวคำผากับจานสิพานเลยรอไว้ ตอนนี้ไปหาน้องนางคำผิวไปเว้าอ้อย คอยฟังน้องผู้หล่า สิมาเว้าว่าจั่งใด พี่น้องเอ้ย พี่น้องเอ้ย อัศจรรย์ใจกุ้ง พุงบ่มีหักหลังกอง เพิ่นว่าขดสะล่องง่อง มีขี้อยู่หัว สองผัวเมียปรึกษากัน สิหวั่นเอานาน้อง สองผัวเมียเว้านำกันอย่างถ้วนที เพิ่นว่ากินข้าวผีฟังความผี มีอิหยังต่อไปหั้น สิเซาไว้บ่จา คำผิวนางนำหาผู้ผัวเทิงเอิ้น เตือนเอาซุมไทบ้านหลายคนไปหาซอย จนแขนล้าขาลอยแล่นหาไสกะบ่พ้อ เที่ยวฮ้องแล่นนำซะแล้วบาดนี้ ไอ้เสียง ไอ้เสียงบุญทันอยู่ไสอ้าย เอิ้นหาไสกะมีจ้อย โอ้ย ผ่านบ่มี จักว่ากรรมหรือเวร จองนำตัวอ้าย เลยหมดหม่องปองสินำ ทุกข์ข้อใดพัดแห่งซ้ำ ทวีนำแท้น้อเข็ญ วิตจากเวร พัดยังกำจองนำบ่มียา เหลือแฮงหวังเหลือแฮงเว้า สิเอาชายเป็นที่เพิ่ง บัดแห่งเวรน้อแห่งเวิง เลยหาสนเย็นบ่เป็น เหลือแฮงหมายเหลือแฮงมัน บุญทันเอ้ย เมียเป็นห่วง ดวงใจนางสิขาดแล้ว มาเมือบ้านต่อพี่เอ้ย อยู่สายอา อ้ายเสียงบุญทันอยู่ไสอ้าย อ้ายเสียง ผิว มาจั่งใดลูกหลากลางค่ำกลางคืน บ่ย้านงูย้านเงี้ยวติลูก มากลับคืนไปบ้านเฮาก่อน แม่จ๋า ผิวมาหาอ้ายเสียง คำผิว น้องหล่า มืดดำกำตานี่มาหาจั่งใด ให้ฮุ่งแจ้งตาใสซะก่อน จั่งไปเอิ้นบ้านเอิ้นเมืองเพิ่นมาหาซอยน้องหล่า ไปคืนเมือบ้านเฮาไป ไปผิว คืนเมือบ้านเฮาก่อนลูกไป แม่นางเอ้ย ลูกนี่อิดอ่อนล้า ได้จูบเจ้าเหงาหงอย ไปทางใดบ่เห็นฮอย บ่อนใดลูกนางเอ้ย มันบังเอิญเอาให้ ไปทางใดเงียบจ้อยลอย ไปนำหูหอมหวยหอยอ้ายกะบ่มี นางแล่นพุ้นแล่นพี้หลายเล่าหลายกลับ ไปทางใดก็เลยหลับ บ่ได้ยินเสียงอ้าย จนตาลายหูอื้อ ตีนมือจนตาเหม็น ยังบ่เห็นหม่อมอ้าย ย้านตายแท้ละแม่เอ้ย กะเว้าฮ้องเหยียดเย้ย เสียงส่งเป็นลาง คือผัวนางตายดับ หลับเลยละสิ วอนเทวินดินฟ้า เนาลูกข้าแถวเทือ จงนำเพียรซอยปอง ให้ผัวข้าได้ต่าวมาแน่แม่ แม่หลายถึงที่แยกข้าปองหิน ให้ได้ยิน ถึงว่าเมียอ้ายนำเออ หรืออ้ายเพิ่นนำสู่ นางผีผู้มันสุขเสีย ได้ยินเสียงอีน้องให้ชายเมือตน นางนี้เบิดบ่อนคน หากสิขอต่าวคืนเมือ หัวใจนางบ่ลงเหลือ ได้แต่เหงาบ่เศร้า อ้าว ผาเอ้ยผา เอ้ยพี่จัน อ้าว ผา พวกเฮาทั้งสองมาถึงบ้านถึงซองน้าคำผิวแล้ว พี่เหลียวก็ไปเห็นตั้งแต่น้าคำผิวนั่งเหงาตอกซอกอยู่ตั๊วผา แม่นแล้วพี่จัน ความใดดีใดงาม ค่อยเว้าค่อยจาเด้อพี่จันเด้อ เออ อ้าว น้าเอ้ย เป็นจั่งใดอยู่ทางนี้แหม ได้ยินข่าวยินข่าวบ่ดับบ่ดีแม่นบ่ อ้าว เอื้อยผา พี่จาน ไปหยังมาหยังคือพร้อมหน้าเฮียงตากันดีแท้เอื้อย คำผิว เป็นจั่งใดน้องหล้า เอื้อยได้ยินข่าวว่าผีจับน้าบุญทันไป แม่นแม่นอีหลีบ่ โอ้ย ก็แม่นอีหลีนั่นล่ะ เอื้อยผา ฟังเอื้อยสิเว้าความหนึ่งสู่ฟังเด้อน้องหล้าเด้อ เอื้อยผามีหยัง ได้ข่าวอ้ายแซงแล้วบ่เอื้อย ฟังเอื้อยเว้าก่อนน้องหล้า แม่นไผมาเฮือนมาซานเฮาลูกหล้า พี่จานเอื้อยผาดอกแม่ อ้าว เพิ่นมาหยังล่ะผิว ยาย แม่นหยังคำผา ได้ยินข่าวยินข่าวว่าผีจับน้าบุญทันไปซั่นดอกว่า ว่าสิมาเอาน้องคำผิวคืนเมือบ้าน อ้าว สิมาเอาคำผิวคืนไปบ้านจั่งใด ผู้ใดสิมาเฮ็ดเวียกเฮ็ดงานซอย ตักน้ำตำข้าวซอย เฮ็ดเวียกเฮ็ดงานให้แม่กินนั่นเด้ อ้าว ยาย บ่มีผู้เฮ็ดก็เฮ็ดกินเอาเองบ่เป็นติ บ่มีคำผิวไผสิเฮ็ดสู่กิน ว่าจั่งใดน้องหล้า กลับคืนเมือนำเอื้อยซะเนาะ เอื้อยผาเอ้ย ความเอื้อยเว้าจั่งซั้นก็ดีอยู่คือกัน แต่ว่าตัวของฉันหากเฮ็ดนำบ่มีได้ ความเสียใจปนความกุ้มคือไฟสุมให้เป็นเถ้า สองพ่อแม่เพิ่นกะเฒ่า น้องหลายถิ่มไว้บ่เป็น จนหรือมีกะบ่เว้น น้องสิคอยอุปถัมภ์ บุญเคยพา วาสนาเคยทำ หากแต่งเองบ่มีได้ คันสิไปก็ยังรู้ตนเจ้า สองเขือเอ้ย พ่อกับแม่ เพิ่นนั่นเฒ่านั่นแก่ คงบ่มีผู้เว้า แลงเช้าสิเป่าได้ แม่นบ่มีหม่อมอ้าย ผัวบ่ต่าวขึ้นมา คันอาสารองรับ ซอยแฮงเฮือนอา ความพี่หมายมาเอาน้อง ขึ้นเมือไปบ้านพ่อ รอไปอีกก่อนเอื้อย คราวนี้น้องทุกข์ใจ ผัวไปหลงป่าไม้ เมียสิต่าวมาหนี มันเต็มทีบ่เหมาะสม พี่อย่างมมาว่า มันผิดของทำนองเก่า คนได้ยินเพิ่นสินาย พอผัวตายเมียสิมาเลิกละ โอ้ยวางถิ่มผู้ยาวจังได้ เอื้อยผาพี่จาน ผิวขอบคุณเอื้อยกับอ้ายหลายๆ ที่ยังฮักและหวังดีต่อผิว แต่ในระยะนี้ เอื้อยผาสิให้ผิวขึ้นเมือนำนะ ผิวคือสิเมือบ่ได้ดอก ผิวไปแล้ว ผู้ใดสิมาอยู่นำปู่นำย่าผิว อ้อ ผิว ฟังเอื้อยเว้าจังซี่เห็นดีบ่เด้นะ อย่าสุมาทนหิวอยู่เฮือนหลังนี้ เออ ดีบ่ดีสิเป็นฮ้ายเขาซังเขาสิว่า มีแต่ปู่กับย่าผัวเจ้าบ่อยู่นี่สิดีฮ้ายส่ำใด เพิ่นว่าย่ากับลูกไผพ่อปานห่ากับผี เดี๋ยวก็ตีด่ากันจนเฮือนบ้าน บ่ทันนานก็คงฮู้ รีบมาไปอย่าสายอยู่ ปัสสาเฮือนทอห้างหนูสิมาทนอยู่นี่ คืนเมือบ้านหาพ่อเฮาซะเนาะน้องหล้าเนาะ เอื้อยผา ผิวบ่เมือดอก พากันเมือซา เป็นหยังจังสิเมือบ่ได้ ว่าจังไดยาย โอ้ย เอาแต่ลูกแต่เต้าเป็นแล้ว คันว่าจังซั่นน่ะ ว่าจังไดล่ะลูกหล่า แล้วแต่ความพอใจ บ่ว่าหยังทั้งสิ้น ถือว่าศีลแม่มันน้อย สิคอยไปซ้ำฮอดวัง ว่าจังไดเด้นาง ตัดสินใจโลดลูกหล่า มารดาไทย แม่บ่คิด ลูกแม่เอ๋ย ว่าจังไดผิว สิไปแม่ก็บ่ว่า สิอยู่แม่ก็บ่ว่า แม่ฮักเจ้าพ่อปันแตง แพงเจ้าพ่อปันตา คันเจ้าไปแล้ว ผู้ใดสิมาตักน้ำตำข้าวให้แม่กินน้อ เฮ็ดเวียกเฮ็ดงานซอยแม่น้อผิว เอื้อยผาพี่จาน จั่งซั้นล่ะ คือความย่าเว้านั่นล่ะเอื้อย คันผิวไปแล้วก็บ่มีผู้ใดสิมาซอยเวียกซอยงานย่าผิวแล้ว พากันเมือซา คิดฮอดพ่อ ผิวสิให้ปู่กับย่าพาไปยามดอกอ้าย ไปพี่จานไป สิมาซ้าอยู่บ่ได้ติผาเอ้ย ให้ผาได้ค่อยเว้าค่อยอ่อยเอาเด้อผาเด้อ อย่าให้เสียแผนเด้อ บ่เป็นหยังดอกพี่จาน คำผาปูนแปงเว้าหาความมาอ่อย ปากนางหวานจ่อยจ่อย หัวใจหอยเป็นห่วงมูล คำผิวเอ้ย เอื้อยกับพ่ออยู่พุ้น ยังตั้งต่อรอหา สิมาคอยเอาหยังบ่ได้ สั่งมันสิ มันสิมีหยังให้ ย่านเสียแฮงเอื้อยว่า เจ็บห่อเสื้อคันห่อผ้า มาคืนบ้านน้องพี่เอ้ย มาเมือบ้าน ว่าจั่งใดคำผิว สิคืนเมือบ้านนำเอื้อยบ่ เอื้อยผา ผิวบ่เมือดอก พากันเมือซะไป นี่พี่จาน อันใดผา สิเว้าสิล้อสิอ้อยจั่งใดมันก็บ่เมือนำเฮาดอกอ้าย ให้พี่ผัดนัดมันเลย พี่สิผัดหมายให้ประมาณสัว 7 วัน ให้น้องกลับคืนเมือสู่เฮือนไพพุ้น คันบ่เห็นคืนโค้งกลับคืนไปหาพ่อ ส่วนคำผากับทั้งผู้พี่อ้ายสิมาพี้อีกเทื่อสองเด้อผิวเด้อ พี่จาน ผิวว่าบ่ไปแล้วยังสิมีผัดมีนัดอยู่บ่ นี่ยาย จำไว้เด้อ อีก 7 มื้อพาน้องคำผิวคืนเมือซะ เออ บ่เป็นหยังดอกคำผาเอ้ย พากันกลับคืนเมือซา ฮอดมื้อผัดมื้อนัดแล้ว ยายสิพาคำผิวนำไปส่งดอก ไปพี่จานกลับบ้าน ไป คำผิวนางยืนเก้อ เพ้อตนวงบุญ ในหัวใจเคืองขุ่น พ่ออยู่พุ้นผัวอยู่พี้ ดีฮ้ายส่ำกัน อีกใจหนึ่งว่านั้นยังคิดห่วงนำผัว ผู้เสียตัวอยู่ในพราน เป็นจั่งใดบ่ทันฮู้ เทิงปลุกขู่ให้คืนบ้านเฮือนซานไปหาพ่อ คือจั่งหยันจั่งหย่อ บ่เคยพ้อกะซ่างมี สร้างกรรมหยังตั้งแต่กี้มา คือที่แต่ความอุก ถูกนำผัวบ่ทันมา กะว่าพอแฮงแล้ว บาดมีแนวมาซ้ำให้น้ำใจเป็นตาหน่าย ความพี่สาวกับพี่อ้าย มาหมายแย่งแย่งหมู่ บอกให้ไปอยู่พุ้นเฮือนพ่อมารอหยัง ฟังฟังไปบ่ทันคัก มันแม่นจริงใจบ่ แนวสอพอหาความเยา ใจของเราคมจนเปลี่ยน ว่าเฮาพานหวานเลยเปลี่ยน หวานคารมคมสักใส ไผเคยพ้อบ่แม่ยาย เคยเห็นบ่ ผู้ฟังเอ๋ย จานพากับคำผานัด 7 วันผัน 7 มื้อ คำผิวเอ๋ยได้ยินบ่พะนะ คืนไปอยู่นำพ่อเพียง 7 มื้อเท่านั้น คันผัวเจ้าบ่ตามมา บัดนี้หันมาจาถึงบั้นบุญทันเบิ่งสาก่อน ตอนนี้เนาอยู่ถ้ำนำผีร้ายเฮ็ดจั่งใด ย้านแต่ตายอยู่ในไพเป็นเหยื่อสิงสางเสือ หลายวันแล้ววงวานบ่ได้ข่าว หัวใจยังโอ้อาวคิดฮอดเมียผู้อยู่บ้าน ป่านนี้สิจ่มหาละน้อ ว่าซั่นทาว่า ทนอดสูอยู่ในถ้ำคะนิงนำแต่เมียพี่ บุญชาติก่อนที่เคยมี รอหน้าที่แต่สิม่วย มันซวยแท้แก้บ่ไหว วอนเทวันเทพไทย มโนไฟอย่างเทินทูน บุญอันใดที่เคยทำ โปรดช่วยนำพาด้วย ย่อมือถวายคุณไทย ดวงวิญญาณพระเจ้าพ่อ น้ำตาเอ่อไหลคลอ รอสิรู้จักเบา บิดาเจ้าจงช่วยเยี่ยม ทุกข์บ่มีผู้เยี่ยม วันปลดปล่อยบ่ค่อยมี บางวันนอนกับผี ถืกกินข้าวหนาวสะบัน คนคือกันกับพ่อเว้า เอามานอนซ้อน กาย จนแทบว่าชีวาวาย ยามเธอกายกอดเกี่ยว มันเสียวสั่นไปทั่วคิง จับบ่ายใสก็ต้องนิ่ง ได้พิงพังกับนางผี ได้ 7 วันปาน 7 ปี ทุกข์ทวีเพราะความย้าน รอวงวานสิมาช่วย คอยคอยไปก็ได้เปล่า คอยมื้อแลงจนว่าฮอดต่อมื้อเช้า บุญทันเจ้าได้นั่งเอา พระคุณท่าน นับตั้งแต่ผีตานีจับบุญทันมาไว้ใน ก็เป็นเวลาผ่านพ้นไปหลายวันแล้ว บุญทันรู้สึกว่าคิดถึงแม่ และคิดถึงคำผิวมากที่สุดเลย ป่านนี้แม่และคำผิวสิทำอันใดอยู่ก็บ่ฮู้ บุญทันนี่คิดถึงแม่มาก โอกาสนี้ก็เป็นเวลาผีตานีสิขึ้นมาหาบุญทันแล้ว บุญทันสิทำจั่งใดดีล่ะ พี่บุญทัน ฮะ มาอีกแล้ว มาอีกแล้ว เป็นหยังคือทรงเศร้าซึมเศร้าเหงาง่วม แม่นพี่มีเรื่องฮ้อนอันใดแท้ให้ว่ามาเบิ่งดูพี่ เฮ้ย ตานี อันว่ากายของอ้ายบุญทันนี่เป็นต่าง คือจั่งเจ็บปวดร่างทางเนื้อบ่สบาย โอ้ย น้องเห็นยาดีอยู่ไสหล่าไปหามา นี่ คันตานีบ่ช่วยแก้คงตายแท้แน่นอนนั่นแหล้ว พี่บุญทันนั่นน่ะ พี่เจ็บไสปวดไส ตานีสินวดให้ โอ้ย ตานี ถึงว่าตานีสินวดให้พี่น่ะ คือสิบ่ส่วงบ่เซากันดอก ถ้าตานีรักพี่นั่น ขอให้ตานีสิไปหาหวานหายามาให้พี่กินเถอะ พี่ก็สิส่วงสิเซา พี่ ให้อ้ายคงคอยถ้าเมียแพงสิกลับต่าว ก่อนตะวันค่ำค่อยตัวน้องสิต่าวมา ถ้าพุงตานีอยู่นี่เด้ออ้าย จ้า ขอให้ตานีนี่ไปไวๆ อย่ามาง่ายเด้อ อ้าว อ้ายบุญทันเป็นหยังจั่งเว้าจั่งซั้นอ้าย อ้าว ตานี พี่ลืมไป ขอให้น้องนี่ไปไวมาง่ายๆ พี่บุญทันจะรอรับกินยานำน้องซะดอกพี่ว่า จ้า เป็นโอกาสดีของเราแล้ว ที่นางผีตานีมันเข้าใจผิดคิดว่าบุญทันเป็นไข้ป่วยตามที่คำบอกเรา เราจะต้องรีบหนีจากถ้ำแห่งนี้ เพื่อหาทางกลับบ้านโดยเร็วที่สุด คือดังคนคายบ่วงที่ขวางคอออกมาหน่อย นางบอกว่าอ้ายชายคอยสติลอยแทบสิเพ้อละเมอครั่งนั่งตะลึง สงบใจไปชั่วครึ่งนาทีหนึ่งมีสติสลัดกายทันที ลุกยืนตะมึนกา ทั้งเหลียวหลัง ทั้งเหลียวหน้า ทั้งมองซ้ายและขวา พาตนย้ายจากบ่อน ยกมือต่อขอพร วอนถึงคุณเทพไทย เทินทุนไว้พ่อแม่เฮียม องค์พระพายของลำเยี่ยม เพียงขอพายกับนางผี เป็นเมขีมาบดบัง ซอยพลังน้อยแข็งกล้า หันใจยาวลงในท้อง ย่องยาวๆ ก้าวห่างๆ สาดตาส่องมองทาง สองตีนวางเหยียบย่อง มาถึงช่องปองแป๋ว ตัดสินใจน้อคักแล้ว ถ้าขืนอยู่ต้องเร้าตาย ปานพระพายลมพัดสิแล่นเลย บ่รอช้า ว้าย ว้าย แล้วบุญทันสิไปจั่งใดดีล่ะ จั่งสิหวิดนางผีตานีนี่ไปได้ ถึงสิว่าเป็นจั่งใดก็ซ่างเถอะ บุญทันจ้องจะกลับบ้านให้ได้ เพราะว่าบุญทันนี่เป็นห่วงแม่ เป็นห่วงคำผิวมากเลยที่สุด โอ้ย บุญทันต้องไปให้ไกล ไกลแสนไกล คงตานีหาเอาได้ยาดีนำปู่ ใจคะนึงเฝ้าผู้ ผัวแก้วผู้อยู่คอย ตะวันคล้ายค่ำค่อย คอยเมียก่อนเด้อทูลหัว คิดนำผัวจนพอแฮง เมื่อยมืนได้ยืนลา พอดีมาถึงถ้ำบ่อนหินงามตันปอง เหลียวลอดฮูลอดปอง มองข้างขวาและซ้าย บ่เห็นเจ้าเผ่าผัว อ้ายบุญทัน อ้ายบุญทัน เอ๊ะ อ้ายบุญทันไปไสนี่ ไอ้บุญทันลักหนีไปแล้ว แกบ่มีวันพ้นเงื้อมมือของข้าไปได้ แกจะต้องกลับมาอยู่กับฉันอีก แกจะต้องกลับมาอยู่กับฉันอีกต่อไป กัดฟันทนจนถึงเฒ่า หน้าตนที่พ้นป่า เสียงผีกูตะโกนหา ปรากฏมามอไกล ตามไต้ไล่หลัง แล่นเบิดแฮงบ่ได้ยั้ง ฟังเสียงกูดูโหยหวน ประคองกายเสสวน แล่นด่วนถลาลง ก้มลงไปถึงต้นสาลีอันเขียวอ่อน ทอดกายต่อขอนอน เกสรขาวสาดอ่าน ผุร่วงโลนกระจาย วาระกาลเทื่อสุดท้าย ขอไหว้แม่โพธิ์ศพ บุญคุณหลายเฮียมขอยกเพิ่งบารมีเจ้า เฮียมขออาผู้เลี้ยงล่าง ทางตานางผีป่า นางผีแล่นนำหา อย่าสุมาพบพ้อย งอเว้นภายนี้ ตายก็ตายเนาะเทื่อนี้ มันถึงที่หมดแรง ทอดตัวนอนกายแข็งแบงแต่ดมทะลอนกัน โอ้ย โอ้ย แล่นเบิดแฮงแข็งใจกัน เทิงกลัวตายย้านสั่น เสียงผีโพงเปิ้นแฮงจ่อ สิงอหลีอยู่จั่งใดน้อ โอ้ย บุญทันสิไปจั่งใด จั่งสิบิดผีตานีคนนี้ไปได้ โอ้ย โอ้ย ไอ้บุญทัน ไอ้บุญทัน เอ๊ะ ไอ้บุญทันเป็นหยังจั่งมานอนอยู่แบบนี้ ไอ้บุญทัน ไอ้บุญทัน ฮะ ไอ้บุญทันตาย โธ่ พี่เป็นหยังจั่งแล่นหนีเมียมาล้มมาตายอยู่แบบนี้ พวงตานีสิเฮ็ดจั่งใดดี พวงตานีสิเฮ็ดจั่งใดดี ถึงจั่งใดก็ตาม พวงตานีจะติดตามเอาดวงวิญญาณของพี่มาเป็นผัวให้ได้ บ่ว่าชาติใดก็ตาม พวงตานีสิเอามาเป็นผัวให้ได้ พวงตานีสิเอามาเป็นผัวให้ได้ เอ๊ะ เสียงอันใดกันนี่ ในรุกขาป่าไม้มีทวยเทพเทวดา เห็นเหตุการณ์เป็นมาบ่าวบุญทันท้าว ตกวางคาวเข็นเข้า เทวดาก็เลยซอย นางผีเอ้ย ขอให้เจ้าปลดปล่อย บุญทันตายเทื่อนี้วิญญาณขึ้นสู่สวรรค์ มีแต่เจ้าเท่านั้นวิญญาณบาปปาปัง โปรดจงฟังความเราสิบอกบนไขแกง เจ้าจงแปงสะพานข้ามอบายภูมิโอบแอง ผลศีลทานที่เจ้าแต่งนิพพานังอยู่ข้างหน้าสิพาให้ซุ่มเย็น บุญสิพาไปเห็นบ่าวบุญทันท้าว คราวเมื่อสังขารสิ้นดวงวิญญาณบ่ครองอยู่ ตายแล้วหนีไปสู่เมืองสวรรค์ชั้นฟ้า ไปคอยท่าอยู่วิมานพุ้นตัวนาง สาธุ ข้าสิทำตาม ผลศีลทานเท่านั้น ที่สิเฮ็ดให้พวงตานีพ้อกับไอ้บุญทันในภพหน้า สาธุ อ้าว บริวารของข้าไปทางใดกันเบิด บริวารของข้าอย่ารอลาให้รีบด่วน เก็บให้เงินทั้งให้คำพร่ำพร้อม เอามาให้แก่ผัวข้าเดี๋ยวนี้เร็ว โดย มาแล้ว เอาวางไว้หั่นละ เสร็จธุระแล้ว ไปพวกเรากลับ ไป เอ๊ะ บุญทันนี่เป็นอันใดไปนี่ ฮะ บุญทันยังมีชีวิตอยู่ บุญทันยังบ่ทันตาย อ้า บุญทันนี่ดีใจหลาย ที่ได้กลับคืนไปหาเมีย กลับคืนไปหาแม่ โอ้ย บุญทันนี่ดีใจหลาย เอ๊ะ ไหอันใดมาวางไว้นี่ ตั้งแต่ก่อนคือบ่เคยมีไหแบบนี้ บุญทันสิได้เข้าไปส่องเบิ่ง เอ๊ะ ไหเงิน และไหคำอีกซะด้วย บุญทันนี่ดีใจหลาย มันของผู้ใดล่ะมาวางไว้นี่ ไหซุมนี่มีเจ้าของบ่นี่ ถ้ามีเจ้าของ บุญทันสิขอกลับคืนไปบ้านเด้อ โอ้ย บุญทันนี่ดีใจหลาย ได้ไหเงินไหคำไปฝากเมีย ฝากแม่อยู่ทางบ้าน แล้วฝากพ่อลุงพานอีกซะด้วย บุญทันต้องกลับ เอาละ บุญทันจะต้องอุ้มเอาไหเงินไหคำนี่ เมือต้อนคำผิว และเมือต้อนแม่ โอ้ย ดีใจหลาย นึกว่าตายไว้สิ้น นอนบนดินหันใจคอย เอาจนว่าสติลอย นางผีคอยเขย่าร่าง จับข้างจ้องแอว เห็นประจักษ์คักแล้ว มันแน่วแน่ในอุรา องค์เทวาเพิ่นสงสาร ซอยประทานชีวาไว้ ก้มลงไปบนพื้นธรณีผู้เป็นแม่ เพิ่นเมตตาเผยแผ่ ชีวิตเฮาต้องหลุดพ้น หนีมนจากหมู่มาร ก่อนจะกลับนอสู่บ้าน ขอไหว้แม่โพธิ์ศพ บุญคุณหลายเฮียมขอยกขึ้นใส่หัวนอเศียรเกล้า ก่อนสิเดาดาเนื้อกลับคืนไปหาแม่ ป่านนี้แม่ยายย่าเฒ่า สิคองเท้าอยู่จั่งใดเด้นอ ผู้ฟังเอ๋ย ซื่อว่าของดีแล้วไปตกไสก็บ่ซั่ว แนวทองคำย้อมขี้กัว แม่นสิซุบสิย้อมก็ยังฮู้ว่าปลอม ได้ให้เงินพร่ำพร้อมไปฝากเมียเทิงฝากแม่ แต่บ่ทันฮอดบ้านขอโจ๋ไว้ชั่วคราว บัดนี้หันมาเว้าคำผิวเบิ่งสาก่อน ตอนนี้คอยเฝ้าผู้ผัวแก้วก็บ่มา น้ำตานางบ่เหือดหน้ามันเบิดท่าบ่มีหวังแล้วแหล้ว นางว่า คำผิวน้องมันหน่อยคอยใช้ก็ได้เปล่า หัวใจนางบูดเน่า ลืมฮอดข้าวฮอดน้ำ สามมื้อบ่เอาหา เดือนดาวเลือนลับป่า ยังว่าเวลากลับ ผัวนางไปก็เลยหลับ ข่าวเขาบ่มี น้ำตาขวมแก้ม แล้วแนมท้องเบิ่งสิผ่าน เบิดปัญญาสิคิดอ่าน มีแต่ก้มหน้าให้อาลัยเจ้าเฝ้าผัว กายนางหมองมนมัวเป็นไปทั่วยามมีเข็ญ อ้ายไปเดิกมาเว้น ได้ลักทองคอยตก เห็นอาภรณ์บืนผ้า แท้ว่าอ้ายเคยนุ่ง หนักเข้ามาเป็นสุข คือดังหินก้อนลาน มาความร่างทับทวี แท้นอนี้ แม่จ๋า หยังลูกหลา มื้อนี้แล้วตั๊ว มื้อผัดมื้อนัดที่เอื้อยผาพิจารณ์เพิ่นนัดไว้ ถ้าเจ็ดมื้อ ผิวยังบ่กลับไปอยู่ เพิ่นสิมาเอาผิวแม่แม่ ฮะ ฮอดมื้อผัดมื้อนัดแล้วตั๊วเนาะลูกหลา จ้า แม่จ๋า แม่นหยังล่ะลูกหลา มื้อนี้แล้วตั๊ว มื้อผัดมื้อนัด เอื้อยผาพิจารณ์เพิ่นนัดผิวไว้ ถ้าเจ็ดมื้อผิวยังบ่กลับ เพิ่นสิมาเอาผิวคืนเมือแม่แม่ อ้าวผิว เจ้าสิไปบ่ล่ะลูกหลา คันเจ้าไปแล้ว ผู้ใดสิมาตักน้ำตำข้าว เฮ็ดเวียกเฮ็ดงานซอยแม่น้อ แม่จ๋า ผิวตัดสินใจแล้วล่ะว่า เป็นจั่งใดผิวก็สิอยู่นำแม่กับพ่อทั้งพี้ล่ะ โอ้ คันจั่งซั้น แม่ขอบบุญขอบคุณเจ้าหลายๆ เด้อลูกเด้อ จ้าแม่ ผา พิจารณ์ มาฮอดบ้านฮอดเฮือนแล้ว พวกเขาทั้งสองต้องเข้าไปมาเลย แม่นแล้วพิจารณ์ คันมันยังบ่ไปอยู่ ไปลากคอมันไปเลยเนาะพิจารณ์ เออ ผิว อ้าว พิจารณ์ เจ็ดมื้อแล้ว เป็นหยังจั่งบ่เมือบ้านเมือซอง พิจารณ์ ผิวก็ยังบอกไว้แล้วเด้ว่า ผิวบ่กลับ เป็นหยังจั่งสิบ่กลับ มันคาหยัง ไผห้ามมึงไว้หั่น แม่น บ่มีไผห้ามไผหวงผิวดอก ผิวเองที่บ่กลับ ผิวอะ กลับคืนซะ ไปแต่งเอาห่อเสื้อห่อผ้า เมือนำเอื้อยซะ เอื้อยผาเอ้ย คันสิคืนเมือบ้าน มาสงสารผู้กลับยาก สงสารมาเฮ็ดหยัง บ่ได้ปล่อยได้ด่า สิมาไล่ลาถิ่ม แลงเจ้าสิเพิ่งไป ตัดสินใจลงบ่ได้ เอื้อยผู้ใหญ่แฮ่งมากวน ชวนให้นางคืนเมือ มาเบื่อหลายเวลากุม นับมื้อสุมความยุ่ง มุ่งมาคือฮักไผ จักเรื่องเก่าเรื่องใหม่ ถมทวีคักแน่น อุดเอาเนาตม เห็นเฮาเสว่าสิล้ม อยากขอนใจเอาดินฝัง จักว่าซังหรือฮัก จั่งวุ่นวายปานนี้ พ้อกันทีน้องขอไว้ แนวหัวใจน้องมาคุณ มีแต่ความว่าบุญ หน้าแม่นหลัง หนังแม่นซี้น สิวินห่วงกวงกาย ความพี่สาวกับพี่อ้าย มาก้าวก่ายให้คืนเฮือน คือมาเฉือนกายาลาดเกลือเทียสี ความทวินนำเจ้า สองเขือเอ้ย ปูกับยา น้องบ่มีแนวว่า ขออาสาอยู่เลี้ยง ดูแลเจ้าปู่ย่านายดอกพี่เอ๋ย เอื้อยผาพิจารณ์ ผิวเมือนำบ่ได้ดอก เอื้อยกับอ้ายพากันเมือซะไป อย่าให้ผิวเมือนำเถาะ โอ้ เมือจั่งใด กูตั้งใจว่าสิมาเอาแล้ว ว่าจั่งใดยาย ผาเอ้ย อยู่กับยายก็ได้ดอก แต่หมูแต่หมายายก็เลี้ยงได้ เลี้ยงได้อยู่ แต่ฉันเป็นห่วงน้องสาวฉัน ผัวบ่มีอยู่นี่สิมาอยู่เอาหยัง ภาษาเฮือนมันหยัง คอตูดกะแหกหมานี่ตั๊ว มึงสิมาอยู่เอาหยัง ขึ้นเฮือน เอ้ย ผาเว้าเลย บ่ไปดอกเอื้อยผา บ่ไปลากคอมันเลย พากันไปซะ กลับเมือบ้านซะไป เอื้อยผาไป โธ่ หิว เว้านำดีแฮงเป็นฮ้าย อยากให้ไล่คุมตบ อยากสลบคามือ อีบ่คือต้องลงค้อน แนวเส้นงอนนำบ่า อยากเอานาไว้เลี้ยงปู่ กูบ่ให้มึงอยู่ เสียดายหมูนี่พอให้ มึงจำไว้ใส่กะบาล บอกไปขึ้นไปอยู่บ้านยังเมาอ่าน แต่นำหลัง เทื่อเขาสั่งย่านมันสูน เรื่องมูลย่านมันเจียง มาฟังเสียงมึงเว้า มันเมามาปานหวนเบื่อ เอื้อยมาหาแล้วหลายเทื่อ มึงยังปฏิเสธได้ ต้องลงแส่ว่าแก่เลยนะ ลากคอมันผา เฮ้ยพี่จัน สันดานพานหาแส่ตอแหล มึงฮู้บ่ บอกไปอยู่นำพ่อ เสียดายมูลกับของนั้น เห็นบ่กูฮักมึง แม่น เอื้อยผา ผิวบ่ไปดอก เป็นหยังจั่งสิบ่ไป ไปพี่จัน ลากคอมาเลย ไป ผิวบ่ไป เอื้อยผา มา เอาตายนะ เอามันไว้ ผิวบ่ไป ค้อนนำมันเลย พี่จัน ค้อนนำมันเลย อย่าแม่ ผิว เอ้า ป้ากับลุงเป็นหยังจะมาเฮ็ดแบบนี้ กูว่ามันตายแล้ว มันขึ้นมาอีกแล้ว ไอ้เสียง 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 ตื่นแม่ ตื่นแม่ ลูกหลา แม่ว่ามันตายแล้ว ลูกเอ้ย ไปจั่งใด บุญหลายสายยาวเนาะ ลูกหลานเนาะ โอ้ย แม่ครับ ป้ากับลุงเพิ่นเป็นหยังจั่งมาเฮ็ดแบบนี้นี่ คำผิว เว้าสู่พี่ฟังเบิ่งดู บุญทันเอ้ย ว่าแม่นตายวายสิ้น ดับชีวิตอยู่ในป่า ยินแต่เสียงลมซา คอยมื้อใดได้แต่เกิดละเมอข้างนั่งแงน ไปอยู่จั่งใดลูกหลา คนในคงเขตแดน บ่ฮู้ข่าวแต่ทางหา เห็นไผมา น้องคอยถาม ข่าวชายหายสิ้น มอน หลายเวลาจนพร้อมเพย เว้าขึ้นมาเป็นตาหน่าย บ่ทูนหัวผัวอีน้อง อ้ายทนสู้อยู่จั่งใด พี่เอ๋ย ไอ้เสียง คือว่ามันล้มมันตาย ไปอยู่จั่งใด อ้ายคือบ่มาบ้านมาซอง คำผิวเอ้ย น้องอย่าไห้ สงบใจฟังอ้ายว่าเด้อน้อง ความเป็นห่วงดวงชีวา ความมุสาต่อน้องรับรองแล้วว่าบ่มี เหตุมันเป็นน้อดังนี้ น้องพี่ต้องทนอด โศกสลดด้วยมีมาร มาผ่านทางนอกใกล้กัน จับเอาชายไปในถ้ำ มีทองคำเป็นซอซอ ขาดการความติดต่อ โลกภายนอกทุกสิ้น ถวิลหลังอ้ายอย่างเดียว อ้ายจึงหาเล่ห์เหลี่ยม มาลวงหลอกให้นางหลง ความพะวงนำชาย นางแม่พายนอลืมสิ้น ลืมเอาหินปิดถ้ำ ผลานำยูส่ง อ้ายจึงเดินลัดท่ง หนีจากนามาสู่บ้าน ภรรยาอ้ายน้องอย่าวอน เด้อเมียเอ๋ย คำผิว นึกว่าตายวายสิ้น สินาสาอ้ายยังซอย นอนในภูจนผอมจ่อย อิสระเทื่อนี้สิดีดีขึ้นกว่าเดิม เฮามาริแรกเริ่มตั้งต้นใหม่ให้สดใส พี่นี่มีไหเงินมาฝากเมียทางบ้าน ความจัณฑาลจนฮ้ายสิบิดไปว่าบุญ น้ำในคลองเคยขุ่นเดี๋ยวนี้ใสสะอาดแล้ว เมียแก้วอย่าวอนเถาะคำผิว พี่ได้ไหเงินไหคำมาฝากคำผิวและแม่อยู่ทางบ้าน ได้ไหเงินไหคำมาติอ้าย จ้า แม่จ๋า ลูกหลาน ดีใจให้แล้ว ขาวตายมันเว้ย แม่ดีใจแท้ๆ ลูก งั้นถูแซวอย่างเดียวเนี่ย พ่อ ไอ้เสี้ยงกลับมาแล้ว ติ คุณลุงครับ ผมมาแล้วครับ โอ้ย หาลูกเอ้ย ไปถามทางใดก็บ่ได้ข่าวได้ข่าว มันมาจังไหนนี่ฮะ เอ้า คุณลุง เดี๋ยวนี้ผมกลับขึ้นมานำไหตัวครับ มากับไห ครับ ไหหยัง ไหปลาแดกติ โอ้ย คุณลุงส่องเบิ่งดูนั่น ไหตั้งอยู่นั่นน่ะ ใส่ ใส่ไหอะ โอ้ ตั้งอยู่เด้ โอ้ ออกมาคือไหแปลกแท้ อุ้ย หาลูกมึงเฮ็ดนี่แม่ ปะโถ ไหเงินไหคำตัวนี่แม่ โถ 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 ไปได้มาแต่จังไหนนี่ ไปได้มาแต่จังไหนนี่ ผมไปไสๆ มื้อนั่นแหละกับพ่อลุง ผีตานีจับผมเข้าไปในถ้ำแหม ตอนผมกลับออกมา นางผีตานีเอาไหเงินไหคำเนี่ยฝากผมตัวละครับ โอ้ย มึงซ่างบ่จับกูไปแท้น้อนางผีพงตานีเอ้ย หาลูกเอ้ย คันกูไปมึงบ่แม่นเอามาสองไหซ้ำนี่ซ้ำแหม กูสิเอามา 40 กว่าไหพุ้นละแหม พี่จ๋า แม่หยังผา ผายืนฟังอยู่นี่แต่โดนแล้ว เขาได้ไหเงินไหคำมา พี่จานอายเขาบ่ โอ้ย บ่ว่าแต่อายแล้วคำผาเอ้ย พี่อายจนสิยืนบ่อยู่แล้วคำผา ให้คำผานี่เข้าไปถามเขาเบิ่ง เขาได้อีหยังมา แม่นแล้วพี่จาน ผาก็จะฮู้คือกัน เพียงใดน่ะเสียง ข้อยหากคิดฮอดเจ้าแลงงายข้าวบ่อยาก ยากใจหลายแท้ๆ คิดนำเจ้าผู้เดียว ข้อยหากเที่ยวมาเยี่ยมแลงงายมาถามข่าว มาชวนเอาน้องสาวกลับคืนไปอยู่บ้าน ซ้ำเจ้าต่าวมาจั่งซั้นล่ะนา เปียงใดได้ไหเงินไหคำมาอีหลีติ โอ้ แม่นอีหลีตัวละป้า ได้มาทั้งสองไหพุ้นตัวล่ะ โอ้ย มาเอามาหน่อยแท้ มันหลายบ่ หลายอยู่ป้า ผมก็เอามาพอดีกับแฮงผมละสองไหเท่านี้ละ โอ้ย ผาอยากไปพ้อเบิ่งเด้ ผาสิเอามาหลายๆ ให้มันได้เอาเกียนแกมาพุ้นละวะ เออ จั่งพาผัวมึงไป จั่งพาผัวมึงไปเอา บ่ว่าจะไปเอาแล้วเฒ่าโลน คันแม่นข้อยไปเห็นน่ะ ข้อยสิเอารถยนต์ไปใส่เอาพุ้น เออ เอาไปจัก 40 กว่าคันนี่เด้อ มันเหยียบคอมึงตายอยู่หั่นน่ะ ไปหาลวกมึงซะมาลวกโพดกระดอกเดี้ยเนี่ยคนแม่ นี่พี่จาน เรื่อง ว่าพ่อฮักเขามันบ่แม่นซะแล้ว หน้าทงใดมันมีไหเงินไหคำบ่ปันให้เฮาแม่นบ่ ภาษาหยังปันให้หน้าทงบ้าน ขายข้าวได้ปีละ 5,000 มันก็บ่พอสิร่ำสิรวยดอก ผาเสียใจ ผาสิไปไล่พ่อลงเฮือนลงซานหนี มันคือโพดคือพ่อแท้วะ เออ ผา ความคิดเมียดีมาก เยี่ยมจริงๆ ไปผา ไปพี่จาน อ้าว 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 เบิ่งสองคนนั่นย่างหรือเปล่าเนี่ย บิดเหล้าอ้าวเหล้าอ้าวนำกันน่ะ พ่อ ไอ้เสียง แม่นหยังลูกหล่ะ เอื้อยผาพี่จาน คือว่าสิไปหาพ่อ เพิ่นสิไปหาพ่อเรื่องอีหยังล่ะ โอ้ย มันไปเรื่องหยังกะซ่างหัวมัน เฮาถ่าฟังอยู่เฮียนพี้ก็ได้ดอก จักหน่อยพ่อเฒ่ากับลูกเขยมันก็ไปย่องกันอยู่บ้านพุ้น ให้บ้านเขาซาบ่ทันโดนมันก็ลงข่าวหนังสือพิมพ์ว่าพ่อเฒ่ากับลูกเขยฆ่ากัน ถ้าฟังเบิ่งไปหยังมึงว่า มันสิส่ำใด ลูกหล่ะ ครับ โอ้ย บัดนี้ร่ำรวยดับดีมาแล้วแม่นบ่ล่ะ ครับ ไปในเฮียนในซานเฮากินข้าวกินน้ำ ครับ เบิ่งพ่อเด้อบาดเนี่ย โลนนี่บ่แม่นโลนคนเก่าหรือบาดเนี่ย โลนนี่ โอ้ย เบิ่งกูย่างกึ่งกล้ามนี่โลนซ่าคักๆ หรือบาดเนี่ย เศรษฐีโลนเลยเนี่ย ไปเบิ่งซาทางกูย่างด้วย มันเป็นจั่งใดเนี่ย ปานเศรษฐีบ่เนี่ย ปานเศรษฐีพุ้นล่ะพ่อ ไป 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 ละพายช่วยพันตอง ใบตองอวยกวยสะบัด มองดูลมผ่านผัดปันปิวเที่ยวใหม่ หนาวในเอากายซ่อน ซ่อนแพ้มาตุ้มห่ม หัวใจพ่อยังหายห่ม หลงคำคมน้ำผู้เอื้อย คนน้อยพันปอย ทุกวันคืนทุกเมื่อมื้อ บ่เอื้อเอาทวงถาม ดีกะเห็นเหม็นกะตาม บ่เกี่ยวนำพ่อมึง เสียงคนลือคือเสแสร้ง ดำหรือแดงก็เฉยเป่า เครียดบ่ลืมแต่ความเก่า คันไปหาย่านว่า พ่อแล้วบ่ห่วงนำลูกสาวน้อง บ่าฟังข่าวคราวลูกสาวน้อย อยากไปยามถามไถ่อยู่ดอก แต่มันเคืองในใจ คันไปหาย่านว่าง้อ ย่านมันพ้อคู่ศัตรู บ่าคิดใจหนึ่งก็อยากไปยามอีนางคำผิวอยู่ แต่คิดอีกใจหนึ่งคันสิไปก็ย่านพ้อตาพาดโลน ย่านอดเถียงกันบ่ได้ จั่งใดก็ซ่างหัวมันเถาะเว้ย มื้อนี้แต่เว็นก็สวยแล้ว ยังบ่เห็นอีนางคำผานี่ หาพาข้าวพาปลามาสู่พ่อกินเลยมื้อนี้ ผา พู้นพ่อเฮานั่งอยู่เทิงเฮือนพู้น ไปพวกเฮาขึ้นไปเต้นยองมันเถาะเว้ย ไปไปจาน พ่อ หือ โอ้ย โอ้ย มาเด้อ ขวัญเอ้ย กูตื่นหมด นั่งเฮ็ดหยังเดี๋ยวนี้ เอ้า พ่อก็นั่งเล่นซื่อๆ นี่แหละลูกหลา มาแต่ไสล่ะจาน คือบ่เห็นหาพาข้าวพาปลามาสู่พ่อกินแหน่คำผา หือ บ่ต้องกินดอกข้าวมื้อเนี่ย เอ้า มาซ่างว่าแท้ บ่กินข้าวสิกินหยังลูก เครียดหลายวะ พ่อแบบเนี่ย เอ้า เครียดมาแต่ไส ผู้ใดไปเป่าหูหยังหมู่เจ้ามา จั่งค่อยพากันมาคูลีคูลังจั่งซี้ หือ บ่ย่านบาปติคำผา พากันมาฮ้ายให้พ่อนั่นน่ะ อ๋อ ย่านบาปว่าติ บ่มีทางพ่อ หือ เจ้าว่าเจ้าฮักข่อยมันบ่แม่นพ่อเม็ด คำผาเจ็บใจหลายเรื่องนามันพาแคบ เจ้ามีแผนซังข่อยจึงปันนาบ่ถืกท่ง คันนาดวงแปงบ่ให้ข่อย นาบ้านให้แก่เขาพ่อ เอ้า คำผา ฟังพ่อเว้าก่อนลูกหลา พ่อก็ว่าแม่นพ่อเฮ็ดถืกแล้ว ปันนาห้วยนาฮ่อมให้ลูกสาวใหญ่ผู้เลี้ยงเจ้าของนี่มันดีแล้วตั๊ว ดีตินาห้วย โอ้ย นาห้วยท่งแค่แหล่ส่ำนี่ ขายข้าวปีละ 5,000 มันก็บ่พอสิรวยดอก คำผาเอ้ย การพ่อปันนาให้เอาไปคนละท่ง นาตีนดงให้แก่น้อง นาบ้านให้แก่นาง อันว่านาท่งบ้านเนื้อที่มันแปนหลาย เป็นงัวควายไปเขาไฮ่มันสวนอ้อย มอบให้คำผาน้อยคนเดียวผู้เลี้ยงพ่อแล้วตั๊ว ได้มูลหลายกะด้อ ซ่างหาเว้าว่าพ่อซังแท้ลูกหลา หือ เจ้าไปฟังความสับความซอไผมา ค่อยสิมาว่าให้พ่อจั่งซี้นี่หือลูกหือ บ่ได้ฟังความสับความซอไผ ผาไปเห็นกับหูกับตา เจ้าฮู้บ่ เห็นหยัง ว่าบักบุญทันน่ะมันได้ไหเงินไหคำมาแต่นาท่งดง เป็นหยังบ่ปันให้ข่อยนาท่งนั่น เอาเลย เอา เอาเลย คำผา เห็นบ้านเพิ่นอยากได้หยัง เห็นบ้านเพิ่นได้หยัง เจ้าก็สิอยากได้ มันบ่แม่นเด้ อันนั้นมันเป็นนำสินชาติวาสนาของเขา บุญเขามี เขาจั่งค่อยได้ คันหมู่เจ้าอยากได้ คือบ่ไปหากนเอา โคกคือกว้างอยู่ ไป อย่าเว้าโดน บ่อยากได้ยิน บ่อยากเห็นหน้า ไป เอ้า เว้าอยู่เดี๋ยวนี้ สูสิไล่กูหนีอีหลีติคำผาเดี๋ยวนี้ บ่ว่าแต่สิไล่หนีล่ะโว้ย บ่ว่าสิเลี้ยงมันอีกต่อไปแล้ว ปาดโทษลูกเอ้ยลูก ลูกเอ้ยลูก มึงเฮ็ดกูได้ส่ำนี้ติ อีคำผา มึงเฮ็ดกูได้ส่ำนี้ติ บ่ว่าแต่สิเฮ็ด แล้ว พ่อนี่แหม กูเลี้ยงมึงมา พามึงใหญ่ ซี้นต่อนหนาปลาต่อนใหญ่ กูหามาป้อนมึง ใหญ่มาแล้วมึงพาผัวมึงข่มเหงกู อีคำผานาห้วยนาฮ่อมกูโกยให้มึง งัวควายปลายเขากูหอบให้มึง น้องขอตัวเดียวกูก็บ่ได้ให้มัน โอ้ย กูเหลือใจกูเด้ เหลือใจก็ตายซะติ เอ้ย มึงบ่ให้กูอยู่ กูก็บ่อยู่อีคำผา ไปแม่ กูกับลูกผู้ชายอกสามศอกคือกันแล้ววะ แต่ว่าก่อนกูสิหนี กูสิขอสาปขอแช่งมึง สาปเลย ทั้งนี้บ่ย้าน อีคำผา อีคำผา อีลูกเนรคุณ มึงเฮ็ดหยังอย่าให้มึงทำมาค้าขึ้น มึงเฮ็ดเพียงตาให้มึงได้เพียงตีน ผัวมึงไปหากินให้มันตายห่าตายโหงเด้อ บักจาน บักนาแหละ อ้าว มึงมาสาปมาแช่งกูหยังพ่อเฒ่า ไป ลงเฮือนกูไปเดี๋ยวนี้ กูไปอยู่แล้ว เอ้ย บ่อะไรกูดอก สมใจกูแล้วเว้ย จานพาได้กำจัดเสียหนามออกจากบ้านจากเฮือนไปแล้ว โอ้ย มาดีมกดีใจหลายแท้น้อ แม่นบ่คำผา พี่จาน หันมาฟังแม่เว้า อย่ามัวเมากลมกอสอ ทางสิรวยเจ้าฮู้บ่ เฮ็ดคือเขาจั่งสิได้ รีบไปแม่พี่จาน เฮ็ดจั่งใดผา เตรียมเอาของออกจากบ้านไป คั่วอยู่ในดง หาผีโพงมันมาพบ แม่นเฮาต้องรวยล้น ขนเอาเงินคำแก้วแนวใดดีเอาเด้อพี่ เมียสิคอยอยู่พี้ ซามเจ้าต่าวมา ว่าจั่งใดพี่จานสิไปบ่ แม่น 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 คำผา ความน้องเว้าพี่เห็นดี เขารวยเฮาต้องรวยแม่นบ่คำผา แม่นแล้วพี่จาน ให้คำผานี่ไปแต่งเอาของใช้มาให้พี่ ถ้าเห็นพงตานีมา พี่ไปขอเอาไหเงินไหคำนำมันจนว่า ให้มันได้เอาเกวียนแก่มาเนาะน้องเนาะ พี่จาน ภาษาหยังแม่นบ่ มันได้มาแค่สองไห พี่จานเอามาหลายๆ มื้ออื่นผาสิไปลัดทางนะพี่จานเด้อ เออ สายทาราอันว่าเวิง ยังฮู้ว่าเวลาหมก บ่ตะหนกในคำคนอย่าบ่นมาให้พายแขน ดีกะแหวนงามกว่านิ้วปิวลอยนั่นกะนูน จานบ่ห่วงเลี้ยงบุญคุณ มีของคุณพอกไว้ มีเงินใช้กะว่าด้วย สิบ่รอแต่โชคช่วยปานใดแม่สิมีผล คันมีคนมาหยิบยืมอย่าเลยให้เฉยไว้ ดำคือหมีแม่นต่อไม้ไฟล้นจนว่าการบ่ทันโดนก็เลยผ่านมาฮอดบ่าป่าแต่แวะเบิ่งใส่ทงนา เตรียมตัวดีบ่ซักซ้าหาทางใส่ดอกใส่ตน ใส่หม่องใดน้อน้อ โอ้ย สารวนนำลวงบ่ห่วงหยังน้อทั้งสิ้น มือจกดินเป็นคู่ขัน เอาใส่ตันลงทางเปง ดุกเดือดเข็งคอกังกำลังท่อนอยู่ป่าบอน อีกบ่นานกะสิขอนมานอนอยู่ในไซ เสร็จแล้วไปเซาพัก คันผ่อนกายเนาะไข้ฮ้อน เอาไซลงสู่ทาง เอาน้ำกองมาปก เสร็จแล้วไปเซาพักอยู่เถียงนาน้อย เอาไซลงสู่ทางแล้ว จานพาสิไปจอบอยู่เถียงนาน้อย บางทีเห็นผีพงมา สิเข้าไปขอเอาไหเงินไหคำนำมัน เมียนั่นละ จานพาต้องรวยเป็นมหาเศรษฐีแน่ๆ ทันใดนั้น เห็นเป็นเงาคือร่างพอลางๆ ตะคุ่มย่าง สังเกตได้เห็นต่างตามสุมทุมพุ่มไม้สลายลี้ซ่อนตัว เป็นโงนเงี้ยงเงี้ยงัวขัวหาแสวงดัน สรรหาได้ของกินแซ่บอร่อย เลยโพ้นขามโพ้นคอยเสียงว้อยว้อยหวีดฮ้อง หัวฮาวคืนเคร่ง เป็นวังเวงโหยหวนระหว่างยามเดือนค่าย กายมาใกล้ลวงไส้แปวปอง เป็นสงสัยก้มส่อง ป่าผู้ใดไส้อยู่ทาง นางผีขัวว่าสิกินซะแล้วบาดนี้ บ้า แสนแปลกใจไส้อยู่ทางมันกะต่างคือกัน มันสิเป็นไส้ไผมาใส่ป่าแถวนี้ ดีแล้วกินให้มันเสี่ยงป่าในไส้หลายเอานี่ จั่งแม่นโชคเฮามีมาเทื่อใดกะอิ่มท้อง เจ้าของนั่นแม่นผู้ใดวะ เจ้าของไส้แม่นไผอะ โอ้ย ผีพงตานี นี่ล่ะไส้ของผู้ข้า มื้อนี้มาดักป่าประสงค์พ้อเจ้าอยู่ มาผู้เดียวบ่มีหมู่ เจ้าเป็นผีสั้นบ่ประสงค์พ้อตั้งแต่นาน ข้านี่ออกจากบ้านตั้งท่าสิมาหา พาไปเอาไหเงินอยู่ไสหลายบ่ พอได้เป็นทุนข้าสิหาแนวมาใส่ ขอเจ้าแหน่จัก 10 ไหหลายกว่านั้นก็หากได้ สิเอาล่อแก่เมียดอกนา กินสาป่าอยู่ไส กินแล้วขอไหเงินไหคำแหน่ผีพงตานี แกไอ้คนถ่อย ความละโมบโลภเลี้ยวเห็นแก่ทางสบาย สิพาโตมาตายเป็นเหยื่อกูละคราวนี้ อยากมั่งมีเงินล้านต้องทำงานมันจั่งแม่น อยากได้หยังแล้วก็แล่นเที่ยวหาขอพุ้นพี้ ไผแท้ผู้สิทาน สันดานของคนเลวบ่จงมึงเอาไว้ แกจะต้องตาย แกอยากรวยแม่นบ่ แม่นผีพงตานี แต่แกจะต้องตาย อย่า ผู้ฟังเอ๋ย ซ้อมเห็นแล้วอย่าเอาเป็นตัวอย่าง ความละโมบต่างๆ อันนี้เป็นบาปแท้วนเกี่ยวเข้าใส่โต อติโลโภหิปาปะโก องค์พุทโธเพิ่นตรัสไว้เห็นจริงตามว่า จานพาตายอยู่ในป่า เมียผู้ถ่าอยู่บ้านบ่ทันฮู้ข่าวคราว สาวคำผาคอยผัวจนว่ากินแลงแล้ว ฮ้นหาเมียนเฮียนซานจัดแจงเสร็จเรียบร้อย มาเซาเล่นนั่งอยู่ซานซั้นแหล้วบาดนี้ ฟังสุนทรบอนบ้านตอนฉันอยู่คนเดียวในสถานพิงพักคอยสำราญยัง ด้วยความหวังเอาไว้ภายในใจจดจ่อ ผัวสิได้มาบ่ให้เงินคำค่าค่ำ คำผาลาได้แต่คอย แสงเดือนกายบ่ายค่อยประมาณชั่วตี 2 นอนตึกตองหัวคิดยากใจบ่หลับได้ ไฟโลโพเผาไหม้มันเป็นไปได้หลายอย่าง จักว่ายืนแล้วกะย่าง ล้มใส่หมอนนอนบ่ได้ ตาไหม้กะบ่ปาน เดินวนเวียนรอบบ้านเป็นตาหน่ายหนหวย โศกหรือซวยบ่ทันเห็น อยู่บ่เป็นใจฮ้อน ตอนใดเด้ผัวข้าสิกลับมาได้ฮู้ข่าว ใจคำพาเอานั้นได้เห็นได้ฮู้ ได้คอยจ้องส่องแต่ทางโมโหหาย นั้นได้เห็นได้ฮู้เกินว่าหนหวย เป็นจั่งใดคือนั้นมาข่มตาบ่หลับได้ ภายในใจของข้าคำผาฮ้อนบูบู มันบ่เป็นตาอยู่ นอนบ่หลับข่มบ่ได้ ปานไฟกี่กี่ลน โอ้ย สมานานมาแท้น้อ ได้บ่น้อ ไหเงินไหคำนี่น้อ คำผาเอ้ย คำผา มาฮับเอาไหเงินไหคำนำพี่เด้อ คำผาเอ้ย โอ้ย เสียงไผแท้แลดูแปลกต่าง คือทรงจางสาบสาทรงลาเมื่อยแฮง แม่นไผมากลั่นแกล้งตานางส่องไปตามเสียง พอแล้วเห็นแทบเป็นลมวีดวายร้อง ว้าย ซอยแหน่บ้านเมืองเอ้ย ย้านผัวเฮ็ดหยังผา มาเอาไหเงินไหคำนำพี่ ซอยแหน่ ผู้ฟังเอ้ย จานพาคนชั่วร้ายตายไปเป็นเปรต เหตุเพราะความมักได้หลายล้นอิ่มบ่เป็น ผู้ฟังคงซวมเห็นวางมีกรรมเกี่ยว คำผาย้านผัวโตหวาดหวั่น หันมาสู่บ้านบุญทัน คำผิวตื่นแต่เช้า มาเซาเล่นนั่งอยู่ซานซั้นแหล้วบาดนี้ ขอเชิญชวนมวลพี่น้องผู้ใจจ่อใจจด ติดตามบทนิทานเฮาต่อเติมบ่หยุดยั้ง ในเคหะเฮือนข้าเป็นเวลายามเช้าตรู่ ครอบครัวเฮือนสบายอยู่ คำผิวตื่นแต่เช้า พลันฟ้าวแต่งการ เตรียมหุงหาอาหารก่อไฟหุงต้ม งมน้ำบานเฮือนซานปัดกวาด เก็บมัดเมี้ยนบ่ยอมให้หก เพียรพำอ้ายฮักครอบครัวโต ตามภาษาฮีตประเพณีบ้าน การงานแล้วเสร็จดีเกลี้ยงตลอด แล้วแต่เช้า มาเซาเล่นนั่งอยู่ซะก่อนนะ คำผิวตื่นแต่เช้าก่อนไก่ขันห้วย ฟ้าวหุงหาอาหารแต่งเตรียมเอาไว้ เที่ยวตักน้ำจนเต็มอูแอง แล้วแต่เช้ามาเซาเล่นนั่งอยู่ซาน สุขสำราญสบายดีแต่ในตอนเช้า ปะโถ ลูกไพร่กูนี่สมาดูมามันแท้ ตักน้ำตั้งแต่เช้าจนสวย หนตาสิมานั่งนี่แหม คำผิว จ้า โอ้ย ลูกเอ้ย พอพักพอเซาแล้วล่ะ จะสตักโพดตักพอไหลน้ำนั่นน่ะ นั่งอยู่แล้วนั่น เห็นแอบอยากพอบ่นั่นเหรอ อ้าว นี่เด้พ่อ เออ เอามาให้พ่อ เอามาให้พ่อพัดสูบมึงกันน่ะ ซอยแหน่ คำผิวเอ้ย เอาเสียงไผเนาะ บาดนี่นะ สมา เอ้ย มาหาพ่อแหน่ลูกเอ้ย เสียงไผสมาร้องเพลงไทยสากลงวยๆ มาแท้เนาะเฮ็ดเนี่ย อ้าว มันบ่แม่นร้องเพลงเด้ เฒ่าโล้นคนไห้เด้เนี่ย โอ้ ไห้ติซั่นน่ะ โอ้ย เฒ่าทอง เออ เอาเป็นหยังจั่งฮ้องจั่งไห้มาเฮ็ดเนี่ย โอ้ย ลูกสาวใหญ่ไล่หนีเฒ่าโล้นเอ้ย มันตีมันผ่าข่อย โอ้ย เบิ่งกันเนี่ยเป็นหยังน้อ แม่นดองคนเก่าบ่น้อนี่ โอ้ย เบิ่งอยู่นี่ล่ะ จะเฮ็ดจั่งใด คำผิวไปเบิ่งพ่อเบิ่ง สูถ้าแม่นบาดนี่ใส่ระบักเบิ่งทันไปทางใดล่ะ ครับ พ่อ เอาพ่อไปจั่งใดมาจั่งใดครับนี่ โอ้ย ลูกหลาเอ้ย เต็มที่แล้วพ่อนี่ อีคำผาบักจานพาเชียดว่าพ่อปั่นไฮ่ปั่นนาไฮ่ท่งบ่มีไหเงินไหคำ มันไล่ฆ่าพ่อหนีเลย เออ เตะพ่อกิ้งไปคือฟุตบอลเนี่ย โอ้ย สมาดีแท้ กูจะไปเตะซอยเขาได้ห้าลวกมึงเอ้ย สร้างว่าแท้พ่อ ว่าใดล่ะไอ้เสียง มันเป็นตาลิตนพ่อแท้ ให้พ่ออยู่นำแน่เสียงเอ้ย พ่อครับ เลิกกังวลเอาไว้เหนือหัวอย่าหนักใจบุญทันท้าวลูกบ่ว่า ถือพระคุณบิดาเปรียบคือพรหมแผ่นหล้าเขยหล้าสิบ่ลืม โอ้ย มาดีแท้ ผมมีความปลาบปลื้มพร้อมพำคำผิว พ่อของหิวกระหายจนว่าง่ายเงยแล้ว คำผิวจ๋า พาพ่อไปกินข้าวเซาเฮือนสาก่อน มีเรื่องใดจึงเว้าไปล่ะ พ่อเพิ่นหิว อดทว่าแน่ ข้าวคำเดียวก็บ่ตกท้อง เฒ่าดองเอ้ย คันลูกว่าจั่งซั่นก็ดีอยู่เนาะ อยู่นี่ก็บ่เป็นหยังดอก ข้อยว่า ขอให้มันเป็นดองคนเก่าเถาะ อย่าให้มันเป็นดองเต่าเฒ่าๆ เอ้ย โอ้ย อาลวกเอ้ยเนาะ ซุมื้อซุเว็นนักร้องกายบ้านกูบ่ดู ป่านนี้มื้อนี้เรากายเอากายเอา บาดนี้นักร้องหญิงซ้ำไปบาด ซอยแน่ ซอยแน่ ว้าย ว้าย ซอยแน่ มันบ่แม่นนักร้องซ้ำตัวเลย อีคำผา มึงเป็นหยัง มึงจั่งไห้ โถ มันไห้แล่นหน้าแล่นหลัง ไปเอาข้าวมาตักคอมันไว้สนเขาซะแน่บาดเนี่ย เอื้อยผา เอื้อยผาเป็นหยังคือแล่นฮ้องแล่นไห้มาหน้าตื่นตาตายมาจั่งซี้ น้องหล่า เอื้อยนี่เห็นคักแล้วจนย่านสั่นขวัญหาย พี่จันตายเป็นผีมาหลอกเมียอยู่ทางบ้าน เหตุการณ์เป็นฉันนี้จึงหนีตายมาเผิง ขอให้เจ้าคิดเบิ่งมาใส่ด้วยใส่แล้วอย่างไหนน้องหล่า พี่จันตายติ นั่นน่ะ นั่นน่ะ สมใจบักทองแล้วบาดเนี่ย สมใจบักทองแล้ว มันเป็นหยังค่อยตายขออีผา พี่หักคอตายเว้ย นั่นน่ะ สมน้ำหน้ามันบ่บาดเนี่ย แม่นผีบ่หักคอมันเสียนี่ ผีน้องทมก็สิหักคอมันอยู่ มันมาใส่บั้งดูบาดเนี่ย บาดเนี่ย อีคำผา ว่าสิตายจั่งฮู้จักพี่น้องถามข่าวเท่าเคียติหือ เหลือแต่ความโลภโพโลภหลายตายซ้ำ การกระทำสูนั้นมันสมควรแล้วกูว่า พ่อจ๋า ตายโหงตายห่าสันดานคนมักได้เห็นแท้แก่ตัว มึงเป็นหยังต้องมาตายนำผัวมึงแน่มาอยู่พี่หือ พ่อจ๋า ตายโหง อยู่นำแน่น้องหล่า ให้เอื้อยอยู่นำแน่เนาะน้องหล่าเนาะ โอ้ย วุ่นวายล่ะเด้อ เฮียนกูน่ะสิมีแต่แม่หม้ายแหละเนาะบาดเนี่ย อย่าให้มันอยู่ อย่าให้มันอยู่ คำผิว คนบ่ทำบ่ดีไล่มันหนี ให้เอื้อยอยู่นำแน่น้องหล่า ผู้มีใจผ่องแผ้วขาวสะอาดบริสุทธิ์ ประดุจเพชรสีขาวบ่ด่างดำลายพอง รอยเครื่องแขนบ่เหลือยังค้างอยู่ ทำสังเวชเกิดสู่ เห็นเอื้อยมาแอ่วอ่อน ข้าให้อ่อนใจ คือสิสำนึกได้ฮู้ว่าโตผิด เลยบ่ติดใจซังภาพหลังลืมเกียง สำเนียงเว้าวาจาอ่อนอ่อน ผิดกันกับแต่ก่อน บาดผวาตื่นถ่วง สีหน้าลาเหลือง ฮู้ทราบเรื่องให้เป็นที่เวทนา คำผิวสันวาจาปลอบใจประโลมว่า เซาสาเอื้อยอย่าถือสาเรื่องเก่า ได้ฟังความบอกเล่า นางสงสารตั้งแต่เจ้า สิเอาไว้ว่าอยู่นำดอกพี่เอ๋ย พ่อจ๋า ว่าจั่งใดลูกหล่า ว่าจั่งใด ให้เอื้อยผาลาวอยู่นำซะเนาะ มึงสิให้มันอยู่นำอยู่ติอีผิว จ้า ลาวคือสิคิดได้แล้วติเทื่อเนี่ย ให้ลาวอยู่นำซา ต่อไปลาวคือสิบ่เฮ็ดคือเก่าดอกพ่อ เอาแต่สูเป็น คันสูยังคิดว่าสูเป็นเอื้อยเป็นน้องกันอยู่นั่นก็แล้วแต่สิรับกันเด้อ สำหรับกูนี่สิบ่เว้ากับมันอีกแล้วเรื่องนี้ พ่อจ๋า บ่ต้องเอานำกูดอก มึง ผาบ่เป็นคือเก่าดอก น้องหล่า เฮ้ย ใจดี ใจดี ให้เอื้อยอยู่นำแน่เนาะ เออ เอา ตกลง กูเป็นผู้นำ กูเป็นผู้รับ เฮียนกูให้มันมีสามหมายสี่หมายพุ้นเด้อ อย่าให้กูได้ไปเล่นทั้งใด กูเล่นแม่มันอยู่รอเฮียนกูก็พอ พ่อจ๋า พ่อใหญ่ก็ใจดี ใจดี ให้ผาอยู่นำแน่เนาะ เออ คันย่องกูเหลิงลิ้น อ้าว เสียง ครับ เป็นจั่งใดน้อ รับแต่พ่อคือเว้าไว้ก็บ่ท่าลิ้นล่ะ พ่ออยากถามความเห็นสูอยู่ เป็นจั่งใด บักทองก็ให้มาหา อีคำผาก็ให้มาหา มาขออยู่นำ แล้วมึงมีความคิดจั่งใด รับเขาไว้บ่ อ้าว พ่อ เพิ่นมาขออยู่นำเฮานั่นน่ะ เฮาก็ต้องรับเพิ่นไว้นั่นตั่ว สำหรับความเก่าความหลังบ่ต้องเก็บมาคิดไว้ดอกพ่อ มันแล้วก็แล้วไปเถอะพ่อ พี่กันน้องกันนี่บ่มีความเยียะความใยในความผิดความถูกเลยแม่นบ่ ครับ มีแต่ยกโทษให้อย่างเดียว ยกโทษให้เพิ่นแล้วก็แล้วไปเท่านั้นล่ะพ่อ โอ้ นี่จั่งแม่นมึงดีเนาะ นี่เนาะ โธ่ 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 จั่งซี้ล่ะคนดับคนดี เฮ็ดอีหยังก็บ่ตกต่ำ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ ทำมาค้าขึ้นตั๊ว พี่น้องเอ้ย เรื่องอยากบ่หาย ตายย้อนโลภก็อวสานลงพอดี บัดนี้ขอได้รับความขอบคุณและปรารถนาดีจากลูกหลานคณะศิลป์สังทอง พร้อมกับสำนักงานสยามธุรกิจบันเทิงเมืองขอนแก่น ขอให้พี่น้องโชคดีทุกคนเด้อ ขอบคุณแรงใจแฟนให้มา ชื่นที่ว่าไม่วาย เป็นเจ้าหญิงชายต่างก็มีสัมพันธ์ มอบมาลัยให้เป็นรางวัล ของขวัญจากใจที่ไม่มี ก็คือเสียงลำรำจากใจ ที่มอบให้แฟนมา ยังรักศรัทธาซาบซึ้งในบุญคุณ สิ่งนี้หนอไม่จะขอเทิดทูน เสียงปรบมือคือแรงใจแฟนให้มา ผมไม่ปากก็ขอสัญญาสร้างบ้านไว้ต่อแฟนบ่ไล่บ่ล้างทางข่อยบ่เศร้า น้ำใจเจ้ายามเมื่อมีงาน ต้องการเดินลงเรียกการบ้านใส่ ไปทางหน้าเงินการไปแวะ แวะกินข้าวน้ำเจ้าหันพักแท้ พื้นที่สีแดงรัฐจัดแจงให้เป็นสีขาว มีน้ำมีข้าว ปูปลานานาอานันต์ พืชผักสรรพสิ่งล้วนสารพัน พวกพ้องลองไปบ้านกัน เชื่อมสัมพันธ์รักกันนานนาน นั่งรถนั่งเรือใต้เนื้อท่าพา เชิญนะท่านไม่รังเกียจเชิญได้ไปหา กินข้าวน้ำพูดคุยไปตามประสา ไม่หวังด้วยใจศรัทธา แฟนคงไม่ปล่อยปละละเลย แฟนฟังเอ่ยอย่าปาอย่าเลย ไปแล้วบ่ลำ ฟังลำหมดเศร้าฟังแล้วจังเมือ คุยเคลียร์กันจึงสว่าง คืนนี้ติ้งต่างเอาไม่เป็นแฟน ไม่เสียเงินทองแก้วแหวน รักแบบแน่นทั่วหน้าตาปี ยินดีเสียงลำเสียงหล่อ เป็นทำนองสามารถขอนแก่น เยี่ยมเป็นแฟนแฟนไทยเราเอา หมายได้ตั้งแต่ตาเหลียว เบิ่งท่าเบิ่งทรงเบิ่งส่วน วิ่งสั่งมาควร สั่งมาสิ แต่งกับพี่เถิดน้อง ขอจองเป็นเจ้าของเธอ กลัวจะต้องนอนเพ้อ เพราะว่าเจอแต่น้ำคำลวง พี่พูดด้วยความจริงใจ เชื่อได้ไม่ช้ำในทรวง เชื่อฟังอย่าหวังมาลวง น้ำตาไหลร่วงแล้วใครรับรอง มองตายสิเห็นไปทุกอย่าง เจ้าอย่ามาแอบอ้างเอาเงินจ้างก็บ่มอง ฮักแต่น้อง สาวอื่นบ่เคยสน แนวน้ำใจของคนสิเชื่อถือบ่มีแน่ เชื่อใจพี่เถิดคนดี คอยไม่ถึงปีพี่จะมาขอแน่ เชื่อยากลงปากตอแหล เสียงเว้าแวแวแต่หัวใจขี้โกง จงใจแกล้งพี่หรือจัง เธอหันหลังไม่เหลียวมามอง รู้แน่แก่ใจเจ้าของ ท่าทางมันฟ้องว่าเป็นคนลวนเล หายเหลือแหล่ ตัวไผมาแนว โอ้ย บ่มีแน่ๆ ผู้ใดแท้สิเชื่อลง สร้างหล่อตรงว่าไม่ไงบ่มีผี ชายผู้ดีบ่มีแฟน แม่นบ่นอนโน่นนี่ ชายคนนี้มีแฟนก็จริงอยู่ คันว่าสู้ก็แม่นเจ้า บ่แฟนก็แม่นเจ้า บ่เคยเว้าผู้อื่นเลย อย่าเว้าเย้ย ปาดสิให้หัวขวัญ ขวัญมาที่บ่เห็นตรง บ่ฮอนเห็นตาบอน อย่างนอนให้พี่ใจนอน หัวไม่ล้านสักหน่อย ไงเป็นคนใจเบา รักเธอเจอแต่ความโศกเศร้า อ้ายนี้ขอเศร้าลาละเด้อบายบาย ไปไสอ้าย เดี๋ยวชายเดี๋ยวก่อน บ่อ่อนซ้อนซ้ำเจ้า เศร้าแล้วบ่ห่วงนา เดี๋ยวก่อนนะ คุณพี่หนีไป เพียงแต่ฉันลองใจ จังแม่น พี่จะได้สุขเอ่ย แฟนๆ อินดีตัวใหม่นี้ต้องขอขอบคุณ ช่วยเป็นแรงหนุนแสนอบอุ่นซาบซึ้งถึงทรวง ขอวอนเทพไทยอยู่ในแดนทรวง ให้แฟนทั้งหลายทั้งปวง จงชดช่วงรื่นรมย์สมใจ ห่างไกลแค่ไหนไม่เคยจะบ่น สุขล้นแม้ลำบากทุกข์ยากแค่ไหน เห็นหน้าพวกพ้องพี่น้องชื่นใจ สุขยิ่งกว่าสิ่งใดๆ กำลังใจด้วยการปรบมือ ทั้งเอามือเข้าขึ้นบ่จม บ่ว่าต้มบ่น้ำเหนียวห่วยหอมหู ทั้งเอาหูก็ยังเที่ยวมาทำ ได้มายามถึงเฮือน จังว่าบุญเหลือล้น จนมาพ้อเฮือนซานบ้านช่อง สมเพิ่นยองเพิ่นยองบ่เสียเที่ยวที่มา เห็นหน้าเห็นตาจืดที่ว่าหายเหนื่อยหายเพลีย ไม่มีหลงเหลือไว้ในจิตจะคิดชิงชัง เอิบอิ่มปลาบปลิ้งหัวใจเปล่งปลั่ง สิ่งที่ไม่นี้ยังหวัง ขอเป็นหลั่งน้ำใจให้ทาน ยามไหนแฟนเหงา ยามไหนแฟนเศร้า คิดคำหนึ่ง โปรดจงคิดถึง ฟังเสียงลำที่พร่ำประสาน มอบให้เพื่อนสนิทญาติมิตรวงศ์วาน คำร้องทำนองขับขานไม่